มิงลาญาจันเลยวะเนี่ยมิงลาญาจันเลยวะเชิงทีนี้เนี่ยมาတော့สายเสียลุยอูหันยีตาราได้ขยีတော့มาอจุยซ้อเกติဆိုတဲ့ဆလန်လေးကိုစစ်စီနဲ့ကျွန်တော်အောင်ကျော်သူတို့ကတင်ဆက်ပေးတော့มาဖြစ်ပါတယ်ခင်ဗျာနားဆင်ခံစားကြည့်ကြပါအောင်ခင်ဗျာကျွေးရုပ်လေးနဲ့တူလုံးနဲ့ကျွေးအသားရောင်ကဖြူဝင်းပြီးနတ်မောင်နေတဲ့စံကေတာများကကြောလေးကိုကြော်ပြီးတင်မားတို့တိုင်ဖုံးနေတဲ့ကျွေးကြစ်လက်ပြီးအချိုးစားကြတဲ့ခန္ဓာကိုယ်ပိုင်ရှင်ကျွေးကျွေးကအခုမှအသက်18နှစ်သာရှိသေးတော့လေဝက်ပုံစားပုံကြောင့်အပြူကြီးတစ်ယောက်လိုဖြစ်နေတယ်ရင်မုန်းအင်ကြီးလက်ရှိလေးနဲ့ပွင့်ရိုက်မပါတဲ့ထမင်းကိုအယောင်လိုက်ဖက်အောင်ဝတ်ဆင်တတ်သူမှုရိုးရိုးရင်နဲ့မြမဆန်ဆန်လှနေတတ်တဲ့ကျွေးစကားပြောချူတာတလို့စကားပြောလဲနဲတဲ့ကျွေးထံမှာချစ်စရာကောင်းတဲ့အပြုံးလေးတစ်ခုကအမြဲလိုလိုရှိနေတတ်ပေတယ်ကျူရရနှကမ်းမလေးပေါ်ကအပြုံးလေးကချစ်စရာအလွန်ကောင်းသလိုနှစ်လို့ပွဲလဲကောင်းလာတယ်တကယ်တော့ကျူရနှလုံးယောဂတဲ့လေးတူသားဖြစ်လေတယ်မနစောစောအိယာနိုတွေကကျွေးစိတ်ထဲမှာမကောင်းဖြစ်နေပြီးရေလေပြင်းတိုက်ခတ်ထားတာကြောင့်ဒီမနက်ဆိုရင်ခရီးဝင်လေးတွေကျွေးနေရှာတော့မှကျွေးရခရီးပန်းတွေကိုအယံမြင်လို့ရတောင်းဝင်ပန်းမဟုတ်ပေမဲ့ဝေးလဲမွေးကျွေးလဲမွေးရဲ့ပန်းခီလေးတွေမြေပေါ်ကျသွားမှမမြင်ချင်ဘူးအခုဆိုရင်ခရီးပီကြီးအောက်မှာခရီးဝင်လေးတွေကအစီရင်နဲ့မြေပေါ်ခကျွေးနေရောမှကိုတွေးမိပြီးစိတ်မကောင်းဖြစ်နေခဲ့ရတယ်အဲ့ဒီခရီးပီကြီးကကျွေးတို့အရင်မျက်စောင်တို့ channel မှာရှိနေတဲ့တပင်းနေသောခရီးပီကြီးလေးချမ်းပါရှင်ကြီးကြီးမုံနဲ့ကျွေးရဲ့မိဘတွေကဆွေမျိုးရင်းလို့ဖြစ်ခဲ့ကြလို့ကျွေးငယ်စဉ်တည်းကအဲ့ချန်နယ်မှာစော်ကစားရေးကြီးပြင်းခဲ့ရတယ်။စော်ကစားပေါ်မောင်နှမရင်းချမရှိတဲ့ကျွေးအတွက်တော့အဲ့ခေဘင်ကြီးကအဖို့ကောင်းတယောက်ဖြစ်ခဲ့ရတယ်။ခေဘင်ကိုပပ်ပြေးရင်းအပင်ပေါ်မှာကျွေးချနေတဲ့ခေဘန်းတွေကိုကောက်ယူရတာကိုကျွေးပြုံးရှင်းဆုံးပါ။ကျွေးမမေတမိလေးအစောကြီးနူးနေရလား။ဟုတ်ကဲ့မမေညကလေးကအဲ့မပြုံးဘာဖြစ်လို့လဲသမီးလေးနှလုံးပြန်အောင်လို့လားမဟုတ်ပါဘူးမမေညာလေးတွေအရန်တိုက်လို့ခရီးပွင့်လေးတွေကြွေကုန်မှာစိုးရိမ်လို့ပါသမီးလေးရဲ့စိုးရိမ်စရာမရှိစိုးရိမ်နေတာကိုတဘာဝကိုဒါစီလို့မှမရတာပန်းဆိုတာလေးမတိုက်ရင်လည်းချိန်တန်တဲ့ခါသူ့လိုလိုကြွေရမှာပဲအဲ့တော့ကိုတော့ကြွေနားလေပါလေမမေရဲ့အဖိုးလေးတွေကအခုမှပွင့်ငါစားလေးတွေရှိသေးရဲ့သမီးလေးတပင်တွေရဲ့တီးခင်းတို့ဖူးငုံတို့မပြောနဲ့လူတွေတောင်မှမကြွေလွင့်တဲ့အရွယ်မှာကြွေလွင့်ခဲ့ကြတာတွေရှိပါတယ်တမီးရဲ့စိတ်သေးတိတ်ပြီးခံစားမနေနဲ့မနှက်စာစားပြီးစိတ်တောင်းတော့ဟုတ်ကဲ့မမေမမေဖေဖေရောတမီးဖေဖေကအိယာမနိုးသေးဘူးလေအစောကြီးရှိသေးရင်အခုမှ6နာရီရာမထိုးသေးဘူးတမီးစိတ်ထောက်ပြီးခရီးပန်းလေးတွေသွားကောက်အောင်မမေမစောဘူးလားတမီးလေးရဲ့မစောပါဘူးမမေရဲ့တော်ကြာမြေကြီးပေါ်ကြနေတဲ့ခရီးပန်းလေးတွေကိုလူတွေငင်းကုန်မှဖြစ်ချီမုံတို့ channel ကိုဘယ်သူမှမဝင်ပါဘူးတမီးရဲ့လူသက်တွေပြောင်းလာပြီးရင်တော့တမီးလေးမသွားရအောင်နော်ဟမ်ချီချီမုံရဲ့ channel ရောင်းလိုက်ပြီလားမေမေရောင်းထားတာကြပြီတမီးလေးစင်းုံတန်နေတဲ့အချိန်ကလေးကရောင်းပြီးသွားပြီအော်ဒါဆိုပြီးခဲ့တဲ့6လလောက်ကလေးကရောင်းပြီးခဲ့တာပေါ့နော်ဟုတ်တယ်တမီးလေးလူသက်တွေရောင်းဒီရပိုင်းနဲ့ပြောင်းလာကြမှာလားပဲဟဲဒါဆိုကျွေးရဲ့ခရီးပီးကြီးရှိတော့လို့မရတော့ဘူးပေါ့သမီးလေးရဲ့သမီးလေးရဲ့အပိုင်းမှာမဟုတ်ပဲမမေသမီးကိုခရီးပင်လေးတစ်ပင်လောက်စိုက်ပေးပါလားတီးပင်စားပင်လည်းမဟုတ်ဖ ೇನೆ ဘာလို့မှလဲသမီးလေးရဲ့တရက်ပင်တို့မလကာပင်တို့ဆိုလဲဟုတ်သေးမလကာတီးနဲ့တရက်တီးကဝယ်စားလို့ရတယ်မမေခရီးပန်းတွေကဝယ်လို့ရတယ်ဆိုရင်တော့ကိုယ်တိုင်ကောက်ရတဲ့ခရီးပန်းလို့တော့တန်မိုးရှိမှမဟုတ်ဘူးလေသမီးလေးရဲ့စားစရာရှိရာစားပြီးတော့စိတ်တော့ဟုတ်ကဲ့မမေကျွေးထင်ထားတဲ့အတိုင်းပဲထင်ကြောင်လုံးတိုက်ခဲ့နေပြန်ကြောင်းခေဝင်ချီအောက်မှာခေပန်းပွင့်လေးနဲ့ဖူးငုံတချို့ကဖူးဖွေးလုံနေကြပြီ channel ကိုဝင်ဖို့ channel ကားကိုတွန်းလိုက်ပေမဲ့တန်ချင်းချိုးနဲ့ခတ်ထားတဲ့တောကလောက်ကိုမြင်လိုက်ရတော့မှကျွေးနေမှာဝမ်းနေသွားခဲ့ရတယ်။ပိုင်ရှင်တက်က channel ကားကိုတော့အောင်ခတ်ခဲ့ပြီ channel ရခေပန်းလေးတွေနှမျောတသားစွာငေးကြည့်ရင်ညဝန်းကမျက်ရည်စားတော့ကရှီလေးခုန်လာခဲ့။ခြံပြဘက်ကိုရောက်နေတဲ့ခေပန်းလေးတွေကိုတီးဥတီးအားကောက်နေစင်မှာပဲ
ชีวิตเดียวยาวนานเลยนี่ยาวว่าขึ้นชื่อพนันเดือนสองเจ้าขยี้แม่กลางนี้ช่วยและคลีบต้องใช้ตัวแก่ใหญ่นี่ยาวว่าขึ้นชื่อพนันเอากะขยี้แม่หนุ่มใช้มะกางสาจีเนี่ยพนันไปชิงหัวมอจีไล่เมียแต่เนื้อเสียจ๋อเสียแค่ชิ้นแม่มิวตาดูกะช่วยอุปยงบีจีเนี่ยตาผิวผิวมีคงกางกางเนี่ยชาวมอเรียมิวตาเอจีโก้เสียยงมีบีก้าวมีงงบีขยี้แม่หนุ่มก้าวอยู่ในเมียคือยี่ปันนี่ก็อยู่ในช่วยเลือดก็ต้องยินดีใจเฮ้เฮ้ข้อนี้เลยว่าคือช่วยนี่เอาไปเชื่อจีเลนแต่งหัวใจเลยเด็กค่ะมาช่วยเลือดดามกับเวฉันจะคุ้มลงตรงขาตัวแกใหญ่เฮ้ไม่เอาใช่ไหมพาราลูเนี่ยเลยปันปันมาเกาตาบ้าไม่อะคือยี่ปันผมจะบอกจ้าเลยล่ะฮะฮะแกจะนอนแล้วคีบันลี่รีโอชิดเดใช่คีบันลี่รีโอชิดเดสุดเอ็นยาวากิชูไปเชียมยานาวทุกที่อาเจมอจีไลมีเลยถ้าโซคีบันลี่รีโอมันเน็บานเลยล่ะโอ้ sorry ตรีมีทามีไลอูก็ไม่อันไหนประตูเลยประมาณนี้อะไรฉันว่าทีงูเวไลเดมิดาสุเรียจะอุดได้ตัวตาบ้าฉันว่าในแม่โจดีฮะบ้าฮู้ก็เมียที่น้ามันนี่อะไรฮู้เพย์มันนี่อะไรจี้อะเอ็งกูแล้วยูยังจะไลเดอ๋อนี่นี่เลยเว้ยเอ็งนี่น่าเจนี่สุรสวยมิวริลตัวโบราบ้าก็เมียในแม่ประตูช่วยบ้าฮะน้ำแม่จะลงเนี่ยล่ะฮะชิสยาก้องเลยด่ะช่วยเด็ดใช่เด็ดที่อาเจียมยาหมอจีบุคงอาเรียมชิโยตุลูกแค้นใจอาบีหมอจะลาตุลูกแค้นใจนี่อะไรชอบมอลาบาบียาวจ้าปีตาเรจอดที่ให้ยานาโกยังใส่หมดด้วยช่วยมาคงอาไม่ชิโยจะเนี่ยหัวหมอต้องพูดอะไรไหมเฮ้เอฉันเนี่ยมาคีบ้านนี่มีให้จุ้ยนี่แหละลีจุ้ยมาเก้าโดดละฉันโอ้โหจีบอ๋อเปล่าเสียเสียมันรู้ว่าอู้น้องเล่จุ้ยนี่มาไปลีเฮ้จุ้ยจุ้ยเปล่าหนอไหมเชื่อที่จะไปเองก็จุ้ยเปล่าไงอาบีไหมจุ้ยเอซิกาคีบ้านนี่เนี่ยจุ้ยตัวน้ามาจังเกอร์เอสราจุ้ยตีนี่เกอไอ้เหยาเด็ดที่เขาเนี่ยยินดีส่งงานมายิงในทีเบ่หม้อไข่เนี่ยมีอลูมจ่าไอ้ไส้เนี่ยเอาหน้าค้างโหดเนี่ยไก่ทาไปมั้ยพาโกอลูมจ่าเนี่ยอะไรกูรอจุยน้ําไม่ได้นางเงอจุยน้ําเลยอ่ะเราตะคูชื่อคยีบ้านหมดชื่อแต่ตัวคยีบ้านเลิกกูพะนั่นเนี่ยพี่เน้นทาได้ล่ะเฮ้เอ๊ชื่อคยีบ้านหมดชื่อแต่สว่าญาเปียวเนี่ยคยีบ้านเลิกรีโกชื่อแต่เลยเปียวดิเยตะเลยเน้นทาดิเยบลูลูจีได้ไม่ติดตะมี้เลยเจียวแท้บาเลยเปียวเนี่ยแหละชื่อเฮ้บ้ามาไม่บอกมิมิตมิเล่นยันหาจะคุกคุกอลูมาจ้าเรปองมามิมิคุกเยอะจังบารีอลูมาจ้าเพี้ยละเลยขยี้บ้านดุยตัวเก่าเมสุบีขยี้บ้านเล่ปามลาบาละพาวอลูมาจ้าเพี้ยนี่เลยสุราคุไรนามุติยาวมิมิคุกบลูเพี้ยเพี้ยยาบามเลยจ้าป้านี่เอ็มยลงนี่จ้ากะเช่าเซนี่เอ็นนาเร่ยักคงกังกังละคันทุทุเน่ตุ้มยันหาวตะเกซุตุติชาชาไซจิเกตเน่ที่เช่นนี้เอาบ้ามีตัวผิวยาวในไหล่ผ้าเอาไว้เซ็นทารีว่าคิดชื่อนี้เอาไปเชื่อเมียนากาจุ้ยในลองตาเรามาเทียนสวยนี่เก็บไปละถ้ามามาโฮจีเลนชมยาเรตันลิกาเบ่เช่นไอที่ตัวเองเกลียดลาสวามตีไปเม่ตุนในเมียนาเจนสายามาโกจุ้ยเช่นนี่เก็บมีเอบ้ามามาโฮบ่าวไม่มีเอจุ้ยเป็นตัวเก่าโตชาดก้าตัวขัดทารุเป็นมาเก่าเขียวอ๋อไอ้เป็นชื่อเนี่ยต้องขัดตัวไปเนี่ยดูดิมิมิโอเลยต้องตัดตัวรับตัวมิเลยมาห้องเองมิมิโอมาจีโม่เองจะเอาผิวใส่จีเป็นเนี่ยแล้วจะคุปเช่นเนี่ยจีโม่ไม่ใช่จีเต้าเสียไปมิมิเอจีเต้าหลานนี่เลยไม่เอาละจีเต้าเอาไปลุลุหลานนี่นายมาเลยตัวมิเลยตู้มาเลยมีเบียดเอาตัวมาเอาเทียนเนี่ยละจีโม่งานเลยมาท่านายเนาะตู้มาก็พิสูจน์เนี่ยชามาบ่เอโน่จีโม่เนี่ยต้องน่าบ่ายจุ้ยจุ้ยสิล่ะครับเนี่ย
จูเน่ด้วยจริงหรอวะพี่อายไอ้เชี่ยอ๋อคนนี้แต่จ้าละกันเนี่ยตู้สุราวจุ๊ยตีเนี่ยไอ้เชี่ยประตูเลยไม่ติดแต่มีอ๋อคนนี้แต่มีแต่เงี้ยจ้าทั่วจีไรบ้างแต่มีฮึ่มไม่ต้องเมมี่อ๋อเป็นรูปพี่พี่เจ้าแก่เนี่ยนี่อะไรแต่มีแต่มีเลยไม่จีเมมี่ไปตัวจีไรดอมไหมเมมี่ไม่ต้องเลยดิจูเน่ด้วยจริงหรอวะขมยาเก้เมมี่อยู่น้ำมาไหมจูจ้าพี่พี่ไปหรอไอเดียวอ่านเอาบุกามีเมมี่ไปทั่วจีไรดอมไหมไอ้ชิวถ้าตัวเรามีมือจีบีช่วยฉันในคนนี้มีเองตู้ยังใส่ในมือช่วยมาเอ้าจะแกไม่เชื่อว่าเพื่อนบอกรายการในกลุ่มบีไอ้ชิวชอบจีเน่เน่ช่วยฉันของตาหนูช่วยกูรายจานี่อะไรตาประตูนั้นด้วยเจนลุเล่กว่าจูเน่ด้วยเจนลุบักเนี่ยตาตั้มมีเลียแต่เงี้ยเจล่ะมาหัวบอกเนี่ยตาหัวเจ้าพี่น้องจะมาไม่ตาสุบักเนี่ยอ๋อตั้มมีเลียด้วยเจน่ะพาเจ้ามีอาชีลุเล่กว่าใครบ้านนี่ไปเจนลุบักอันดีชีมโมเน่เปียวสุนีลุงเฮลี่เมียนาโอจูบิมิกาติดิชาชาจีเนมีเอผิวนุเรตายเจ้าปะตายมวยลีริกาเซนุเนียเบียนเช่าเซนุเนนาดันเนปาลียาบีบีบียีชีเนคันเจ้าชอมอลาปาเรเมกลีเตียวเมียนาโกปังไซทาตุลูชีเนเบเมตีจีเอเมียนาทาเนจิเลเตคานาโกเจ้าชาวจ้าสันจาชอมอลาราโกมาจัดจ่าไลมีเออันดีตาเนเมโจดีฮาบาเฟเฟียต่ายเตียตุจีอุตันเซนทอมาเมเมียอายุจออทุกูปารากูทอดาเมี้ยๆหมอมาครับกูไรไม่เสร็จเนี่ยลุงเอลี่เปียวหงซูบงจีบีอานามิยาจาวเมเมียก็ไอ้พอตะโพพิกขอไลเดตาไอ้ชิบายาบีสกาเปียวอะไม่ก้าวมาอูไอ้เน่ဝင်มาโอเคอันดีเจซุติมาครับฉันเนี่ยโหเมเมียเนี่ยตื่นဝင်ลาได้ตู้โหเมียนไลกะเรียจุ่ยมาหนีเสียไม่ชื่อยองตูเน่วิยะกูเลยพี่ปုံมุใส่กูไม่ชื่อหากตู้ตันเลยกูจ้าจั่นตะโลตูเน่นี้ยามามะนี่ลูรากตู้เมียวงกูเห็นมะสั่นเยลุสิราจุ่ยกูจุ่ยอติซงมาตะเกซอตู้เยเปียนวงลีริกาจุ่ยกูใส่ไม่จีเบหนีเกบาลากวยตู้เยเมียนาแทไอ้เมียวงลีริกูเห็นมะสั่นเยเกดาวาฮากวาเมเมียเลยบาลูเมียไอ้เน่โอขอลายาราเลยไม่ติวตะหยอกแทไม่จิมะนั่นเน่เปียวซูบีไอ้งานเน่โอปี้วนตวากะยาเบเมကျွေးရဲ့မျက်လုံးထဲမှာသူ့ရဲ့မျက်နှာလေးကနေရာယူထားခဲ့ပြီ။တာထိုင်ပါ။ဟုတ်ကဲ့အန်တီ။တာပါစားပြီးပြီလေ။အန်တီတို့ကဝန်ထမ်းမိသားစုတွေဆိုတော့မနှက်စာကိုတီးတံမစားတဘူး။ထမင်းကြော်ရှိရင်စားမလားတာ။နေပါစေဗျာ။တာစီနဲ့ချက်ပြုတ်တာတွေကိုရှောင်ပါတယ်အန်တီ။ကောင်းလိုက်တာတာရဲ့။တာကိုကြည့်ရတာကျမကြီးလိုက်စားမယ်ပုံပဲ။ဟုတ်ပါတယ်အန်တီ။ဖေဖေကအရင်တော့တက္ကသိုလ်လက်ရွေးစင်ဖော်လုံးသမားပါ။ကျွန်တော်ကအင်္ဂလန်မှာကြောင်းတက်နေပါတယ်။ဘတ်စကတ်ဘောလက်ရွေးစင်ပါခင်ဗျာ။ဟေး၊ဒါအင်္ဂလန်မှာကြောင်းတက်နေရလား။တော်လိုက်တာကွယ်။ဒါကအင်ဂျင်နီယာလားဆရာဝန်လားကွယ်။အန်တီကိုဆက်စုရလို့မထင်နဲ့နော်။မထင်ပါဘူးခင်ဗျာ။ဒါ MB တက်နေတာပါခင်ဗျာ။အော်၊ဒါတို့ဘယ်နေ့ပြောင်းလာကြမှာလဲ။ဖေဖေနဲ့မေယာစနေနေ့လောက်ပြောင်းလာကြမယ်လို့မှန်းထားကြပါတယ်။အဓိကကတော့ဖေဖေပါပဲအန်တီ။ဖေဖေကအလုံးများတော့အလုံးနားရမှာပြောင်းကျင်နေတယ်တူပါတယ်။တားခဏလေးစောင့်အန်တီကော်ဖီသွားဖြော်လိုက်အောင်မေး။မလုပ်ပါနဲ့နေ။တားကမနှက်ဆိုကော်ဖီမတောက်တော့ခင်ဗျ။အပြေးလေးချင်းပြီးရင်လိမ္မော်ရည်ဒါမှမဟုတ်တမ်းမြာရည်ပဲတောက်ပါတယ်။ကောင်းပါတယ်တားရည်။ကျဲမကြီးလိုက်စားတာအန်တီရောသဘောကျတယ်။အန်တီကျွရောကျွရှိလားခင်ဗျ။ခဏလေးနော်တား။တမီးရည်။တမီးအပြင်ကိုထွက်ခဲ့ပါဦး။မမေခေါ်လိုက်တဲ့တည်းကချွေကောင်ကိုမိုးတိုးပြစ်ခံရတယ်လို့ဖြစ်သွားရတယ်။သူ့ကိုရင်ဆိုင်မှုအတွက်ချွေမောင်ခွန်အားတွေမရှိအောင်ချွေအတီဆုံးမှာကြုံခါနေရဲ့ရှင်ကိုတင်းညင်အောင်အတက်နိုင်ဆုံးထိပြီးအခန်းပြင်ကိုထွက်လာခဲ့ရပါမယ်။ချွေရီလက်တွေတုံပြီးလှိုင်မောနေမိရဲ့။လာသမီးလေး။ဒီကမောင်ကျော်တီဟာကသမီးကိုခရီးပန်းလေးတွေလာပေးရတဲ့။ဟုတ်။သူ့မျက်နှာကိုရင်မဆိုင်ရဲလို့ခေါင်းကိုငုံထားမိပေမယ်။ချွေရဲ့မျက်လုံးတွေကသူရဲ့ဖွံ့ဖြိုးနေတဲ့ခြေပုံမိုးလေးစီကိုရောက်နေမိရဲ့ကျွေခရီးပန်းလေးတွေလာပေးတာပါခင်ဗျာဟုတ်ခြံတော့လည်းပေးထားခဲ့မယ်ကျွန်တော်ကဒီနေ့မနက်လမ်းလျှောက်ထွက်ရင်လည်းခြံအောင်လာကြည့်တာပါကျွန်တော်ရောက်မလာရင်လည်းခြံထဲဝင်ပြီးပန်းကောက်နိုင်အောင်တော့ပေးထားခဲ့ပါမယ်ဟဲ့အေးမရှိပါဘူးဒါဆိုလည်းကျွေအချိန်မီပန်းကောက်နိုင်အောင်ခြံအောင်တော့မခတ်ထားတော့ဘူးကျွေမကောက်တော့ပါဘူးရှင်ဟမ်
บ้าไปเลยพามาไปเช็ดบ้าหูฉันก็จีมองยัยฉันสุดว่าวันนู้นเซ็งพี่เลยคุกะคุกเลยพามาเช็ดบ้าหูยาจุดด้วยถ้าขามสิถามสิบ้าจุดด้วยสูถ้าขามสิถามสิยัยล่ะเจ้าจะไล่ดันเชนที่เอาไม่กลิ้งสุดอะไรเทเซนซาพูดเราเก่ามาเลยแต่มิเลียงเงยเรียเอชเนมาเวสก็จะลาลาตายไปเองก็มาไม่เลวตารูปยังไงเลยอันนี้รูปมีตาสูบไปบ่าเลยสุ่ยมีเงินหรือตัวทายวิโรเวนไหนทุนไหนมาเลยเปล่าเจสุจะมาเลยตายตายมีบารินเลยชินิจะมาเลยโอเคอันนี้ตารูปยังไงเลยนี่จะอันนี้รูปเองกูตามีบารินขอทายวิโรไม่เสียไปบ่าไหมตาเปลี่ยนไรบ่าวไหมตารูปอ่ะคุปมาหนีจ้าอะไรกูตารัวต้องจะชิลามันนี่บาร์แอนดี้พี่พี่นั่นมีอะไรใต้คันนั่นนี่อะไรเอาตัวผมจะเอาฉันเนี่ยวันนั้นนี่จริงหรือมีอะไรกูอยู่ไกลแล้วกันเนี่ยเก้ามาเลยตายเออแต่จีไรน่าอีไปฉันเลยวันนี้เนี่ยนี่จริงจ้ามาปะคุณพี่บอกแอนดี้จุ๊ยจะนอนเปียโนไหมเนาะฮะชูพวยบีนุยานี่เชฟโมลีเดซองยศีเอาการเนี่ยเปลี่ยวเกยตัวเลยที่จุ๊ยเก้ามาพอยเกย์บ่าวตัวบิดาจะเปลี่ยนหน้าจากบิสราจ้าลายกันเลยอ่ะไอ้ชิ้นก็ไม่ยอมมาเล่นเน็ตทัพปีจิมี่เออันนี้อย่างปราดูกับบัวเซนลาเรตัวมีลายยาจิมาช่วยยังจะคุณเราตัดเล็กคงเงียบเลยอันนี้อย่างดิฉันเองอันนี้อย่างบ่าวมีเจ้ากวิสันทาร์เรตัวผิววันเนี่ยตัวตายก็ปล่อยล้นเลยปริบกับพี่สิริเต๋อบุญเนี่ยลูกตัวมาเรกูยังจะอันนี้ตัวยังเห็นเปลี่ยนที่แกเอาลูกจีสันลงมาเลยจู่ๆเองบอกกูไม่ตีไม่ตาแล้วจีเดเดตุยมีลงเรือกูจู่ตรีไปถามมีเวรนี่ว่ามาล่ะเส้นทางจริงเอาหมูเนี่ยมีลูกวิ่งกว่าลงเดือดเส้นทางเอาปีกเรียเอาวิ่งแต่จะไปจ้องแต่เนี่ยอะไรจู่เนี่ยตัวฮะช่วยเส้นเนี่ยไม่เส้นลูกกว่าช้าลงมาเลยจู่พี่พี่อาจจะแต่งพี่อาจ้องเสียดียาวจู่พี่พี่ก็เองมุกยิ่งสาดเว็บีพาลงมาไม่ลงจะไปพี่พี่ลาซาตุกูเรเนี่ยช่วยช่วยเงี้ยสาต้องเนี่ยอะไรมีตาสุชอบมอปียาวจ้าปีตาเรียบีปัญญาจะตัวนามาช่อลารีที่อาจารย์ในมาบ้าโอ้จีบายเส้นสามีเนี่ยเลยกูตัวเนี่ยจีอาป้าใส่นามาลุจีกูจีอ่างเงี่ยลามีเลี้ยวตัวสามจีเอาไปเนี่ยไอ้ชีมาใส่ท้ายสีว่ากมลปัญญาช่วยดีกูแล้วเต้เนี่ยใส่เนี่ยมีเฮ้ยไม่โอ้ sorry ยันละหนอละไอ้จีเอ็มันเนี่ยมีอะไรเจ๊น้าโอชุดเดียวลาบีขอไล่เดียดแตงจาวเลยเปล่าเลยไม่เจอเพื่อตัวใหญ่แต่ชุดจะไปเย็นเนี่ยสู้อ้อมเพื่อลาลุยังยืนรีกาเลยลุลุลิงเซนจ่าไล่จุ้ยงูเนี่ยล่ะต้องมาหมาเลยปะไอเราที่แล้วนอนไม่เท่นรู้วะฮู้ยาไปมังงูเนี่ยหรอเนาะจุ้ยตุลลีเนี่ยจุ้ยมีเยื่อตกปีเอาจุ้ยพ่อเจ้ามันยังแสบมีอะไรช่วยเนี่ยอันนี้ก็ส่งชีวิตใช่มั้ยตุ๊สี่อาชีพไม่แน่ตื่นเต้นเลยอ่ะช่วยอันนั้นลงตาจะคุ้นหูจู้เห็นลากันบีช่วยฉันเอาเต้ามามาเลยจีน่าบ้านเนาะโอ้ลับบ้าช่วยลากูอดีตสวยกันบีเต้าแม่เนี่ยตุ้มยันเอาแต่สังเกตยังเซมงดับบงดาชีแม่เฉลี่ยด้วยขนาดลิมอจีไลมีเอฉันอาชีพเรียจ้าช่วยน้ำเลยบีไหมตุ้มเยวนนลีเรียสารีกุโรจุยพัลลุยาเกวาเรกูขึ้นรถไปว่าละจุยรถป่ะขึ้นรถไปเลยรถพี่อ่ะรถใครนี่พี่เมย์จุยกูแรงอ่ะไม่ชอบมียาเลยสิวะจุยกูจุยน้ำเลยมีเบาตุ้มเชนไปกูตรงไปเองบอกอดีตจะเขียนพี่เมย์ฉันจะใส่เธอตุ้มเชนไปเลยน่าจะตัวเลี้ยมละสุราจุยมีบีจุยใส่มาเก่าพี่เขียนตามิเล่พับพี่ลายอาบยานาเล่ตามิเล่โอจิอาฉันก็ลงกูมาหดตัวพามาพี่บ่าวเมมี่เอ๋ห้อยโก้ลุ้นตัวเปลี่ยนหน้าตัวจีบีพี่จันลาโอ้เปลี่ยนหน้าจ้าบีล่ะห้องเมมี่ลุ้นตัวเปลี่ยนหน้าเราชอบจีเสียลุลุลาตามิเล่เอ๋เศรษฐีตาตาจีเล่พับพี่มามาลุลเล่สั้นสุดเลยสั้นสุดเลยลุ้นที่มาบ่เมมี่เอ๋สั้นสุดละก็สั้นสุดละเว่บ่ตีเจ้าสั้นสุดละมาหดพูละ
ซื้อตัวบีบีลาตมิเลยตัวบีบีเมมี่ซื้อไปเลยมวยบ้านนี่เราเมมี่เอพี่เป็นลาซาจุดด้วยซื้อพวกเนรีกงเนบีจุดแล้วมาต้องเชนเอามาต้องลุยามลาตมิเลยเอซาต้องเนรวิเทลจุดดาลุยาเรตมิเลยจุดซื้อพวกก็จุดลุมามียาระซื้อมาต้องเนตมิเลยปูซูมาบ่ที่โอกาสเชฟเปียวตัวมามามาฮูตามเมมี่เอมิมิเล่ตะคุกคุลบ่เซ็นหน้าทาบาระตะมิเล่เยตะมิเล่ตั่วเซบัวเผเผจุชินปะลุยาระปะสันมาตะมิเล่เยชุ่ยมาอะริโยคะมิชินไต้ก้าวมาเมมิเม่เยจุ่ยอะลุตะคุกคุถั่วหลบเชนเนผิดลามารอเบ้แต่นายมาแลตะมิเล่เยอะคุมาเฉเฉ้ก้าวกางเงงาผิดลารามาบ่ฮอดามวยกะเรยาปาลาระโยคะซอรอเซ็งโกเบ้อ้าทายามาบ่กวยเมเม่จุ่ยไอ้ห่าเรมาขะนะเล่เชนเนเล่เนเล่ตะมิเล่ตมิเลโอจีอาราญณาผุยยอๆเนี่ยอไถตลันตะคุกคุเมียผิดลาดะล่ะไม่ผิดป่าวเมเม่ชินบัดแท้มาเนเน่อ่องโลบาณีโลอเซนเปยเมเม่โหเปียวเนาะตมิเลซื้อยงโกเฉิงมีตวาจินตวาโลยาอ่องโลอะลอกชิยอมะหุบป่าวเมเม่ขณะนานี่ไลตัตตาซอมมาบาอะคันเนมาอนาอยู่ไลตมิเลเมเม่เฉ็ดเสียชีอาฉ็ดไลอ่องเวเนาะโอเคเมเม่จุ้ยจุ้ยอันนี้เมื่อซ้อซ้อเอเชียลั่นขอเรตันโกจ้าไล่ยาราจองไอ้ยามะทาเตเวซินอยู่นี่เรจุ้ยขนาโกเลยตึ่งเนะต่งคาตวายญะล้องโอปะตะปีไอ้ยาเรกะอเมียนทาปีญะนาเตพูตวะไอ้นาพุยสีโกอเมียนปี้ลายาเรนายโกลั่นจิไลดอเมเนะชิงายกวยชิเดบีอะเยซอเมเนะงาทาอีเรกะนูตะเตจุยามะเนญะกะอะทัชชูจะโลไอ้มะเปียวเกเวมันน่ะโมเล่นกามาไอ้เปียวตัวราจองไอ้ห่าถ่าน้อมจาแกยาเรตาตาญมามโนเตยหูกွယ်ญาตลอดไหนไม่ไอ้ฟูหอล่ะนี่ล้นไปยามล่ะนี่บ่สิอันดิขยีบ้านนี่ลาไปดาวะฮอดตอตามาแลอลุตะคูโลผิดนี่บ่บ่ล่ะย่าบ่ได้อันดิตาแลฉันแน่มาเลี้ยงกันเล่นเองเนี่ยปิ๊ดๆเสียอ่ะเนี่ยป้านนี่ท่านก้าวนี่ล่ะตาปี้เยป้านเล่ฤกูตีบีพยากัดไล่บ่มั้ยกွယ်จิซุติมาแล้วนี่ตาเปลี่ยนกวนอยู่บ่ก้าวมาพี่ตาเอ๊ะซิๆลาแลอုံบ่โอเคอันนี่ญะนะตบบัวเนี่ยญะนาโอต้งเนยิงกานี่ตะกาเนียงโกมีปีอเปียนอะสกาเปาะตันโอน้าจองเนมีเยตะมี่มะเมเนี่ยสกาเปาะโอน่ะบะดุเลยตะมี่อะคันเนียถั่วลาได้ชุ่ยเฟเฟียชุ่ยน้าโอยุติยောက်ลาไปเมยไล่ตาจองจุดทุกคนลงลีเดนยောက်ตัดตัวมาแต่ผิดตัวหายเลยพี่ยามันตะมีเยเฟเฟอนาย่องนี่อ่ะเราไม่ติอ่ะบาริสึกกูยินเนี่ยล่ะแหละบาบามาพ่อป่าวเฟเฟมิมิเนี่ยโหยกูเปียงลาได้ตัวเนี่ยสกาเปียวเนี่ยกูหน้าถองเนี่ยตะมีเอากูแล้วงุบจิอ๋อทําไมกูเล่วไว้ล่ะอ๋อเฮ้เฟเฟอะไรตัวบาดีตุ๋ยบอตะลาเกลือจุยตาถั่วถุยเกยเช็ดกวยอะเลยเมอตื้นเนี่ยเปลี่ยนเปียงเปียงเวทามีเยจุยโกจุยจีปีเช็ดยีเลยชีไลมีเยมาเทบะทุงเนี่ยสกาเปียวเนี่ยแหละจีหมองโนเองโกเปียงลาได้กองนี้บ่าเผจีตู่อ่ะบาลาลุดาแหละตะมี้เลตั่วขยีบ้านฤลาไปอ่ะบ่าชุบๆเช็ดๆกวาตู่ว่าง่ะตะมี้โกขยีบ้านลาไปอ่ะบะลောက်ยินนี่นี่โหลแหละအဖေကြီးကလည်းလေအဖေကြီးသမီးကအဲ့ဒီ channel မှာခရီးပန်းသွားမကောက်တော့လို့ तू ကတကူးတကကောက်ပြီးလာပေးတာပါပေးစရာလားကွာသမီးယောက်ျားလေးရှိတဲ့အိမ်ကိုမသွားဘူးနော် तू ကသမီးကိုခရီးပန်းလာပေးအောင်ဘလို့ပတ်သက်နေလို့လဲမသွားပါဘူးဖေဖေ तू ဟာ तू လာပေးတာကျွေးနဲ့ဘာဆိုင်တာမလို့ရှုပ်ရှုပ်ရှက်ရှက်မလုံးနဲ့နော်ဟုတ်အဖေကြီးကလည်းလေနေရာတကာဝင်ပါမနေနဲ့မျက်နှာသက်စရာရှိရာသွားတက်ဟာဝင်မပါလို့ရမလားကွာငါသမီးကိုလာပိုးနေရဆိုဘလို့လုံးမလဲအဖေကြီးလည်းလူငယ်တဘာဝဖြတ်တန်းလာခဲ့တာပါချင်းဦးမနဲ့တိုင်းနှင်းစီပန်းမွေလေးတပွင့်လာပေးတဲ့တဲ့ကောင်းလေးကဘသူများပါအလေးနော်မထေးတော်တော့သမီးရှိမှအယူအသင်မတန်တဲ့စကားတွေမပြောစမ်းနဲ့
มาเก้าหน้าสวยจ้ามียามาเทโรมีบาเรียเล็กบาเพจีเอต้นทอเรไม่ต้นดาวสุดาวยอมยาไปยังงานเลยตัวลิลี่ในลงดาวต้องขัดทารุยารามามาหูตาเทเลมีบาเรียจ้าเนียจาริกาเพจีนางก็ก้าวไปเอาในเขียบเลยประตูอาจ้าไหนเกลือเลยตัวบาร์สุกว่าเนี่ยนาจิโอแฮซองบีตีไม่ท่าจะมาเนี่ยที่ว่ากูเสียเปล่าไม่กว่าคุยไปพี่พี่มีน่าดีดีจีอันนี้สักพี่พี่พี่ตัวเราจีบีเชื่อสุราค่ะพี่มีนุ่นเนื้อสิ่งละสุราช่วยเส้นสานนิมิเย今天早晚上对大头亚妈忙的不那边没，天上飞出来个。现在婆婆妹妹来边来妹妹，今天要妹妹们阿拉早最早推出来个呀。那半夜在睡觉边，吹着一片阵阵阵，那不然么大片好上个妹妹，土地阿内上面不着路阿的烧啥人的个，么偏偏那头亚妈偏大早，那不然么出去妹妹来出去呀。俺老婆家好地也大早，两边个正南的面隔壁下边来的。พี่น้ามาเจ้าคนนี้ยังไล่เด็กในยามปราดูการจีก็มีไล่ตาเจ้าเขาไม่ยังงงท่าไล่มีเลยจุ้ยไปทำอะไรเลยจะพี่พี่ป่วนหลายก้ามแมนเอากระตุ้นยานเอาเขาคงท่าบาลีเนี่ยจุ้ยมีพี่อ๋อมยังไล่ตีเจ้าตัวไปรู้ปะจะนอนไล่ปุ๊บไหมเฮ้จุ้ยป่ะตาไล่กาสีตัวบ้างไหมเอาเดาพี่ฮะก้าวเดาปะเฮ้มาสูงเลยจุ้ยเจ้ามามาเลยก้าวออกได้ป่ะเนาะนี่ยังบุเรจุยจุยมันได้จะนอนเล่นที่มาไปเยอะทารอมั้ยป้าใส่เลยกูแล้งกูตัวปะจะนอนเข่งก้าวออกได้ป่ะจุยเอจุยมันใจเดียวจะนอนพามีอะไรไม่รู้กูรู้ข้าดีดีเงี้ยนี่อะไรเลยมาหูเปล่าไม่เต้นจ่อหรือปะยะพ่อไม่เต้นหรอกยามาเลยพี่อากูแล้งดูแล้งตาจังก้าจงไล่บุระไม่มาโดนเสียสิรู้ละจุยตัวรู้มั้ยฮ่าจุยจะพาสูมันจะเบาส่วนนี่มันได้จะนอนเล่นล้างเส้นเช่าหรอมั้ยกูชอบในกูเช่าดาวไปเช่าปะโอเคเนาะตัวจีบ้ามันเบี้ยวเราไปยันเราที่เนี่ยกูไปล้างเส้นเช่าลากันเลยตัวแกไปก้าวผ่านเส้นบินเอากระไรลาลาบุช่วยตีบ่ายก้าวเส้นยาตัวบีก้าวจะก้าวไปเลยแต่จากเรียช่วยน้องมาตัวปลาลาลาลูลูตีนี่ตัวจีบ้าไปเช่าเนี่ยเรื่อยเช่ายมีอาเจ้าเช่นแล้วนี่ก็มึงมันจะน้องป้าพี่ลูกไอ้ลูกเลวอะไรเลยกูหลังกูตัวเดียชี้อาตัวเลยกูหลงเลวจ้ะลุงยังลูกไปกังบ้าไม่เลยช่วยจีโน่สักเอาป้าพี่ลูกน้ำมาทองอะไรเลยน้ำทองสิอะไรช่วยหาจุดไล่กาสีตัวบ้าไม่ลูกพี่นี่ทำไปนี่บุเรียมามาตัวสิจีโน่ไล่บุบ้าไม่พี่นี่ละป้าพี่ลูกสักหาน้ำทองอะไรเลยฮะกว่าตุ้มยังเหรอไอ้ชีกงมีจีจีบอกพี่ก้าวหมดปะปีที่ข้ารอไล่บุบีพี่สิไม่พี่พูดเลยเจ้าป่าตั้งใจจะเนื้อตัวเองช่วยของปลุกเทียนกงจามเลยเทียนตัวเทียนจ้าเปล่าจุ้ยเนี่ยจะลองเหนียวกับยูด้านปีดาไปสิ่งอะไรจ้าสุดที่จะป่าไปละจุ้ยเสียยันเหนียวตัวเองคนหรอป่าเสียน้องเสียมพี่เสียบ่าวจะน้องเปียโนไหมเฮ้ป้าพี่เอาเปียโนเลยกูว่ากูตัวเดียวเสียตัวเลยมันตัวจะน้องเปียเองไม่เปียโนไหมก็เลยจ้าเนี่ยไปเสียก็เลยเข้าใจจุยอาลูจีสูรจันทร์อาลูไล่บ่เอ๊ะประตูอาตาจีอาเลยจุยอาจันทร์อาตาจีอาเลยฮ่าป้ากี่อาเลยตัวอาพี่ตาต้องเสนากันเนี่ยอภูยจุยอาคุมาสั่งฉันในเบสิตี้อาลูกผมยาอภูยเลยจีเมียตาคุมาตาหน้าสังงานในจอบชิบาดีเลยเอ๊ะจุยโอจีเมลูมาขอหันเนี่ยงี้จีบาเมถ้าสูเลยจันทร์อาอภูยลูมพี่วันเนี่ยอภูยลูพี่วันมาละโปรดอย่าเอ็มยานอไหมไม่มาแล้วมันตัวจริงเนาะพับพี่อาเปียนอะไรกว่าเก็บอ่ะไล่ปูจริงเลยปูไปเจ้าไม่อยากเห็นแล้วผมมาไปแย่ปีเปียนอเนาะเจ้าเนี่ยที่ไล่ไม่ปูเนี่ยพี่มาลาเปียไล่ปูมาเราเจ้าเนี่ยที่ปูไปไหมเจ้าเนี่ยมาเศร้าหนึ่งไหมพี่เอ็มเปียนปูไปไหมฮะแต่พี่เปียนเนี่ยดูลาบีอากูว่าเนี่ยมาเลี้ยวเศร้าเช้าหนึ่งเดี๋ยวเราไปทอดท่าซีมิชาลูเศร้าไปเอ็มเปียนปูไปไหมสกาหน้ามาถอยไม่เนี่ยตายมั้ยไหมอเมช่วยเมมีกูมั้ยตุ้มเมมีเล่าหนีตีช่วยเมมีแล้วกูเมมีแบบว่าช่วยเอ้ลูเลจี
ูเรล่ะจนว่านี่เป็นลมยาชุดที่กูเพี้ยตัวยาอะไรกูเย่ขอเรียบยังเลยไรตาเลยยังไรตากูเย่กูหน่วยซูซูยาเมซ่ากูว่าช่วยหน่วยซูซูบีนายยูเนียกูตีไปไหมช่วยสิกาพับพี่ลูกขึ้นลมีเนียเลยกูเย่กามองเนียกูช่วยคู่จิมียากูตีตัวมาเลยซูเอมีเย่ช่วยกูจะชุดที่อยู่เลยเดียวเพี้ยแค่บีล่ะไม่มาเจ้าเยชเนกามีตีทารีช่วยกูรอกูมีนายมามาเฮาเปล่าเลยมันไอ้ยาหนูลาวิสวาเน่จุ้ยเอ็มยังลงเนี่ยตัวเองมาโกมติมาตาช่างจีตะเขวีเจ้าไล่พวกแกนี่มาเว่ตัวเองเป็นกูเซ็งกูลีลากุยากันเรื่อยจุ้ยเปลี่ยวเชื่อมีแกทีเสียมอเสียรีบยอดไปตะคาเตียนคลี้สันลำเมเมชูตาไปดีจีเอสสีทารกูตุ้มยานาบอมามีด้วยกันเลยตุ้มเนจิโอเนียวเจ้าว่าเปลี่ยนซาดาวไซต์กูเมเมเอจูตาไปสกาพิโอสุเอเชนลีกานายวลังตาชิเกเมเมเชนิมุกาปมุยาลาเกเรงงเงเรียยาวจ้าลิบินเนยอดตัวเมเมเกบูเรช่วยตัวดอกตุ้มยาสกาดันลีกาตายานาพิโอเวกังดุลงงยาวเนกีดาตันเซนตะคุพิเคยาเรทามเมเมตุยเอ็มยังวันนักการจีเนี่ยป้าลี่อะไรนักการลีมยามาอภิองชั่วชั่วมีนายอะไรขายจุ้ยนั่งลงด่าลีบยากาจังมันจะพยายามแค่แค่ยาเลยจุ้ยนั่งลงด่าเรมาอัดเช็ปแป้งไว้มองโน้ลุ่นลุ่นยากูจุ้ยกังกังตีนี่จุ้ยแทบจะย้ายทำมาการอาซาซายายาตาโน่เนี่ยตัวกูจุ้ยมันยังเลยเหี้ยบ้าตมิลี่ใช่ไหมยันหามาติดตีไว้เองใช่มาพาลุงนี่อะไรป้าป้ามันมาลูกบ้าก็มองไปในหัวจีนี่อะปะน้อไม่มีอะพายาเลยพามาไม่เข้าบ่าวขมังเป็นเรื่องจีบีฮีเจนลุไม่มีน้อจู่ตัดตาลองเนี่ยไม่เข้าละจ้าเราคู่หากูตีป้อจอบีไม่มีอะยันหาลีบาลีตบีมาจีเสียชีอาจีป้อแต่มีลีเย่ตัวจ้าเนี่ยชีวิตกูตีบีแลมจีตัวว่าวเม่ไม่มีน้อแลมจีตัวเม่สาวพาวเบี้ยวจะน่าเลยก็มองไปนี่อยู่เยอะแหละลีไม่มีอะไรกว่าเด็กแบบนี้ยันหน้าบ่มาชัดด้วยวิพยาบีเองบ่เอาพี่จะตัวเรื่องจีบีช่วยไม่มีก็แฮปเปอร์เป็นชีนี่แล้วที่ก็อับยายใส่พื้นนี่แต่เช้าแต่เช้าแต่หนุ่ยไม่มีใส่ใส่จานใหญ่แต่เช้าอยากได้เองนี่ก็เองพี่มาเทเคจุยะจนได้มาเราเองชิมาเย็ดตียี่ตีลงเนื้อมีตัวเองชิมาเย็ดท่าเรื่องมือเป็นกาบัวชิบะขันทว่าจะไม่ตุยเอสก้าพิวตันวิวตายท่าจานี่อะไรตุเล่ชิบะขันทว่าไม่ใช่ไหมชิบะขันกาบัวยังส่งมิกลีวิวจีบีจุยเนี่ยมาเอ็มยูมีมติเอวีนาตะคุขันซาเลยอะไรเองเนี่ยการเนี่ยพี่ลองทว่าไหลตัวกูมีไรจานเองบอกเอ็มยังพี่จะเข้มเย่ตุพิวเนี่ยมีอาบีสิฉันตามไม่เมลเลยชิบะขันกาบัวมามิกลีวิเนี่ยปุ่นที่ปุ่นแต่ลงนิมลาสราหัวทุยปุ่นเนี่ยมีเย่ตุมิลีแล้วที่มามองลงอีบอลลงลุล้างคอท่าแบบมาตัวเอาละมาตัวจริงมิมิจู่ยืบจะมาแต่ฉันนึกยืบจะพาสันลุเลยแต่มิลี่เอ๋เฮ้จู่ยืบจะมาใจหูตุ้มยาวเลยมาปะเชียวถ้าโซ่เพื่อนๆมิมิรู้พงษ์ยี่จังตัวบีอุบงสาวมาลุไล่เอามาละโอเคไล่เข้มไหมไล่เมื่อส่วนเอวเลยรอเพื่อนๆยี่ชูปีนตัวจ่ามันเนาะจู่อ่ะชอบกินเว็บเว็บมาลีมิมิก้องตัวบอลแต่มิลี่เอ๋ลูกเสียชีอาลูกดอกโอเคแม่มี่พ่อหนี้เจ้างาตีลายอยู่บีเปลี่ยนลายยันนี่สาวใช่ไหมแล้วมึงมาชีบัตรีมาชีตลาดพี่เนี่ยบีชีบัตรขังกาวะมึงมือยูอัตตะกงโอเฮนี่เอาเลยจ้าหนี้อะไรเจ้าจุ้ยสิบเปียมีตุเลยยัดตีสาวเต้าสาวบีพี่เนี่ยมาลาสุยตุยาขังเลี้ยวเวน่าเจ้าชัดเช่นบีพี่ตัวสีบุตรยามาลายมีเอช็อกกิ้งวิสโอลินเนจตีเอชินีเอจุยาเนี่ยหนูเอาเอากูจ้าบีมีบารีเอ็นเอามาไล่ลากันตุ้ยเองเชียวตาเนี่ยช่วยมีลงเนี่ยลุลุสาวเงี้ยจีไลมีเย่ตุ้มีเอาเตวุสราวตีลายาเบียโนสิบปุ่นเนมีเบียเน่นุ้ยเบียเนี่ยเสกุทิ้งช่วยอะไรกันเลยกูเนี่ยยังมาบุลุช่วยน้าเลยจีอาแม่เนี่ยไปเมื่อค่ะจีอามึงเอาหลานเลยช่วยบีกูเพื่อทุบปีอะไรกันเลยอิมจะคักแค่ลงเน่แต่จ้าจ้าเนี่ยเดินเดียมาจ้าเงี้ยคงส่งตัวเรามาช่วยจ้าก้ามกูเดินรักลงนางเก็บไปเมื่อตั้งเงี้ยจีนุ่นเนี่ยชีบักขันทรานี่ตุ้กูเลยกูตัวเองทุกคู่รอเล่าสิจะมีเย่ทุนเอจุยาซาซายายาควาชาลุนาเจ้า
นี่นายมูสราก็ไม่เช่นนายแม่จุยน้าเลยเก็บไว้แต่นี่มันเนี่ยพงศ์นี่ชอบตัวบุปผีเสียตัวเองปรากฏมันตีมาตาแล้วจีไรมีเลยไอ้ชิมาเย็บขังเขาไม่จุยอะไรไปไหมไอ้ชิมาเย็บเต้นสาวเนี่ยตัวก็มีลายยาเลยตัวตาอย่างเนี่ยไล่พันเราเนี่ยนี่ยังเล่ชีเอ็งยี่อภิญญูอย่างเชี่ยวมามีโลโก้วิสันทาราเจ้าตัวจุยมีลงเนี่ยมาเมื่อนาลีเดบ้าหรือพี่นี่เก๋จุยมีลงเนี่ยมาทำมังกาเวแต่ชาวเมฆลีวิ่งมีลงเนี่ยมาเลยตัวเสียแม่เสียก้าวเนี่ยมาฉันคงเชี่ยวมีโลโก้วิสันไหนมาจุยน้าเลยมีบาร์เลยตั้มิลี่ตัวจ้าเมย์อภิญญูไอ้เด็กเขาตีชาตัวแค่เขียวไม่ใช่แกตีหลามาทีช้าแกเลยอภิญญูมีผัวมีอยู่เลยตั้งแค่บีไอ้ตัวจ้าอย่างเฮ้ยไอ้เนี่ยฉลาดยองกี้กุ้งส่งเนื้อจุยออกมาได้จ้าตัวอันอาตันตัวเราจุยมีเกียร์เลยตัวเองสิการเนี่ยพี่ชอบตัวเราจุยรู้มีตาสูตัวจะอันจะอ่อนเนี่ยมีสิทธิ์จะส่งจีเนี่ยแม่สุราจุยตีไปเลยแล้วเนี่ยชูเกวีแล้วมาจีบอยากจานเนี่ยชิบะขังการเนี่ยสิการเนี่ยวิลมาทีหลังกูเห็นตาดีท่าแต่มีเรื่องแล้วกูสวยท้องมันน่ามองไม่เห็นเลยอย่าตอบไปหรอกมูนี่จ้าไปข้าจะไปพี่เจ้ลุงเอริโอลุงจิริโอเป็นเล่นกันบีมอนี่จ้าเลยด่าลาลามาทีก้าเล่ามาอุปยกุตัวเรื่อยเพื่อนากูแม่ลามาแกอันนี้ก็ลายย์ชิบะขังการีหุ่นแลนจีมีก้าบัวอันนี้ช่วยอมยูมูซานเอาตัวจ่าเรตังกูจานี่ฮะเป็นเมย์มาตีเจ้าสามบีโอแลนพยากุลายาเรฮะพี่ก้าอเมลี่พี่ตีมาบีเพแล้วทุกคนก็ไฮไลท์ก็สลับไปจุดรูปแบบกูอุดีลาราจาวจุดเพเพอใช่เนี่ยได้มีตัวเก๋เพี่เก๋จะบอกโอ้เพี่เพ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 โอเก๋จะบอกโอ้ลีเดอร์ผมอยากจะตัวบีกาลีกาแมนเน่สร้างมีบีอ๋อแล้วบอกทีนี้เขาเก็บยูชาตัวเลยเพเพโอจุดเนี่ยจุดมีมีรูปยี่ล้อไปเลยใช่ข้างบัวไอ้ชีบีอาแลนทรัตตัววีฮัตเตอร์กวยตัววีตุยรีอาเมียมะก้าอองทรัตเนี่ยเพเพเฮ้เฮ้ตามิลีตามิลีแกจะพองชิจะมาอยู่ใจเลยตามิลีแกจะพองช่วยตรียาลายใช่ไหมแล้วเราพี่พี่จะพูดจีไรเด้ปฐมาสมเนี่ยอะไรเนี่ยซีของเนี่ยจะมาลุลุตีเกว่าเลยเมเมย์ตั้มิลีตั้มิลีตรียาลาบีละเพเพยอเองเพเพซีของดันนี่เองตั้มิลีเองตาตาเฮลามเมเมย์ตาตาว่าเลยตั้มิลีตาตาตาหนีน้อพามาเมื่อเส้นนั้นเองเพเพอุดรเจเน่เมเมย์ตั้มิลีซีของเซอุดรยามาบ่ช่วยจุ๊ยตรีเลด่าจ้าวิลาเมเมย์ตุยเบชิมาดีเอ้ตุ้มิลี่ตัวเมียมีชอบเหตุตัวอะไรบ้างฉันมาที่ฮะฉันเอาเลยเมเมย์เอ้เสี่ยวมีคนไล่ไหมเนาะคุณน้ามาเอาซีเจนไปทาเราเพียวไรด่าเมเมย์เสี่ยวมีตัวคนไล่เอาไหมมาขอวานให้เมเมย์ตาตาตัวมาบ้างเมเมย์มีนาตะคุลงยักคนเนียมูเนียจ้าวเมเมย์งูท้าแมงจุ๊ยตีไปพี่พี่ก้าใจแข็งเราเมื่อสิ่งเหี้ยมาเปลี่ยนเปลี่ยนไล่ไม่ยอมชินายช่วยยังอาสู้เอาลาแต่เดมิมิพี่พี่จะแก่ตาตาไรตาตาบาร์เรตมิลี่เขาอาช่วยยูตาตาเองสิ่งอาสิ่งมาบ้าอ๋อตอนที่อาบอมมิเอ้ไอ้หลงว่าจะเอาเปลี่ยนเส้นทางไม่ยอมช่วยยันล้านนี่ลงไหมป้ามาเส้นทางบ้านเลยตมิเอ้พี่อาตาตาบาร์เรใช่แต่เด็กชายกูจ้าเลยยับีช่วยผมยานาเลยไล่เดมเมย์โอช่วยน้ำมันเลยตลอดแล้วที่ไล่ไม่เลยเมย์พาเจ้างูนี่เลยสราโรช่วยเสียงอาเซนให้ขมาตีไล่ยาเลยช่วยเสียงแดนยังไงไอ้เจ้าต้องยามยาวนี่ยาเฉยลงมาเสียงงูเมย์ยาวลานังเกล้าเมย์ยานาโมเอ็นยาวช่วยกันยาราเจ้าช่วยเมจีเมย์ยาวตุยตูนี่ยาเจ้าลูดาพี่เกล้าช่วยเสียงอาเซนบีเอ็นเปียยาวได้เฉยมาเพื่อเอ็นมาชิมเนียวเพราะมาเลชินีมามาฮุดงจุดเพียร์ยืนใจกุบเชกเรียไอ้เนี่ยมาเป็นอัตแทบยาวตัวเกลี่ยลุจุดตีเกียร์ไอ้จุดมังงูจะยามเนี่ยยังไม่ชิวงูยาล้นล้นเลยเนี่ยยังไม่แข็งเท่าเคบี
ช่วยงูในยุงนี่เลยเพื่อเพื่อเต็มยังเชลามาเลยมาหูดอกเลยช่วยรู้ท่ามีเนียวเฉยกูชอบแล้วมูช่วยงูในลูกมาเพื่อดอกเลยช่วยเส้นวาเส้นบีเอ็งเป็นยาวแต่หนีมาตุยาวตาบีแต่เรนลามีเบ้เม่ช่วยเชื่อมคงไม่เอาช่วยลองดาวเช็ดผลล้านผู้เถอะช่วยเต็มเชนตาโมทิ้งได้ทายเอาไหมเพื่อเพื่อช่วยเธอในโซเลนซ์ว่าทัดตัวแกยาบีช่วยชี้อะไรตัวยาช่วยอยู่ท่าแกจิ๋วช่วยมาคันซ้าในน้องตุ้มยันหนาวมาจิ๋วก้าวงอบีมยันหนาวงอท่าไปไหมช่วยเอาตุ้มยันหนาวเย็ดเดินซ้าจี้เย่แกเลยสักช่วงยามแม่ขี้เฉยด้วยช่วยด้วยตัวเย็ดจิตุเดียมหูดงมีมีแน่ดูวิธีนารีกูคันซ้าเองเพราะว่ายาตีบวกด้วยช่วยเอาเย็ดจิตุเดียมพิเคบีช่วยมามีมีแน่ดูเพราะว่าเย็ดสีจางอันดูบวกอีอาริชิบุลูนิตีเอลีจุ๊ยกูรู้แกเส้นก้าวมากกว่าชาวบ้านเอกูเพราะว่าสุราตะเพียงในตัวนี้มันมหัศจรรย์จุ๊ยกูรู้สิ่งที่ใครมาเล่นมาลูกกูจะเข้ามาเทน้ำอยู่ชาวบ้านจุ๊ยอาพี่คนนี้ตัวมาจูเรสิ่งที่ชาวเก็บบุตรเพราะว่ากับเป็นเต็มปีกี่ราวจุ๊ยกูรู้เทน้ำมีเยอะด้วยที่สุดจะมาเลยจุ๊ยกูเลยไม่ชอบสุราจุ๊ยรู้มาอ่ะแค่ทุกสิ่งเยอะปะกูกูยิบไปไหมฮึ่มไม่รู้ป่าวกูจุ๊ยรู้ตามินี่เอาจัดลงแล้วไปจุ๊ยอ่างไงนี่ล่ะยังคันซานี่มาบอกว่ากูพาลูกไปยังเลยไม่รู้ป่าวเชิงหาตามาหรือป่าวกูเชิงอากูจะตัวมาเลยไหมจุ๊ยรู้ตามินี่เอาจัดพามาใส่บุญยามไม่รู้ป่าวพามาใส่เสียยี่เรศแล้วกูงูจะเล่ชีจะเล่นเนี่ยอ่ะต้องรอแค่นี้เอามาปะจุ๊ยอ่ะกูกูยี่ปีอาศัยรูปย้อนนี่ละกูจุ๊ยย้อนนี่จุ๊ยรู้ตามีจ้ะพามามาลูฮักว่ากูเรียกอาตัวเจริญกูรู้มีตาสูงไปเกล้าวะป้าป้าย้อนเลยกูจะตีหาป้าย้อนเลยเปลี่ยนย้อนเลยใช่ไหมไม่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 จุ๊ยเนี่ยมาเชื่อสิ่งต่างๆท้อตาใส่ตัวย้อนนอนดีไปอ่ะไม่มีก็ขอไล่เดต้าแค่แทนตัวแกบาเล่ตมิลีพี่พี่นายกงจ้าใส่ด้วยดูสิอากุญีตังดีเลยไม่มีตมิลีสยองตาดาวพี่พี่นายย้อนส่งตัวรอไม่มีละเทมาประสานไม่ช่วยตมิลีตีเรศีมาเชิงอ่อนเลยเสียไม่เปลี่ยวเลยอาเนี่ยมองโจดีอาศีมาอากุญีตังแกยาราบาไม่มีอ่ะไม่มีไม่เชื่อฟูละจุ๊ยจะนอนเสียงแบบแบบสิเชื่อบ้างไหมไม่เชื่อมาเนี่ยกูจะดีฮะเชื่อเว้นเชื่อใจปู่ชอบกูเลยไหมไม่มีไอ้ลูกมากูยิ้มจ้องเองกี่สาวเรียกบลูพี่เชื่อมาเลยแต่มีเลยเองตู้สียาไปเล่าชี้ทางเลยไม่มีชี้ทางมาบอกจุ๊ยจะน้องกูยิ้มปีกอะไรวะยังปีเสียเลยไม่รู้บ้างเชื่อเว้นไม่เบี้ยวเนี่ยหรือเบี้ยวไทยเนาะไม่มีเบี้ยวหรือเช่าตีมาแต่มีเลยเช่าตีเช่าตีหนังชิวอะไรไม่มีเองแต่มีเลยตมิลีเสียงตาดาเนี่ยต้องได้นิบากรเนี่ยเพื่อเพื่อนายเออเฉลยเออตัวกาลีได้จอกรเนี่ยไม่มีมาชี้ในการลีเล่กรมีเพื่อเพื่อชี้องค์การอยู่ท่าเรือช่วยเรื่องชี้ดีเลยชาบาร์เอเอียงบีสลายอบตมิเอียงเนี่ยสุราพี่ว่าเลยนะเอ็งจะลองพยายามบุษราเรื่องกิจสังหูทีนี้ก็ตมิเพื่อเพื่อยากเรียนมีกว่าเลี้ยวเอ็งจะลองพยายามสอบทานลูกตาไม่มีรู้ตัวนิสัยชี้เกล้านิสัยไม่เชื่อจะยามันนี่ไหมตมิรู้ติดขารอจามาเข้าไม่ไม่ชาวมาลาไม่ชาวละไม่ชาวตมิเล่ทิ้งมามันนี่เราตมิเล่เย่จุ๊ยเสียทีไหนชาวมาลูกบ้านเนี่ยฉันกี่สามโมบ่าวกูจอดีฮะฉันพยายามรอตมิมองจอดีเขาเห็นตีดีไม่เปลี่ยวหูเลยไม่ไม่ตมิอยู่ตานายเอียงพี่จุ๊ยเปลี่ยนสายไปน้อไอ้บ้าตมิเย่ไม่ไม่เส้นซาปีบ้าไหมงูอ่ะเต็มที่แม่จะอยู่อารมณ์นั้นก็ลองเชื่อมโยนไปไอเชื่อที่ยาวนี่ไอเชื่อกูชีวีจุ๊ยเสียเปล่าเปล่าทั้งชาเลยเด้แต่ไม่เลยไม่ไม่เอาเสียกูเข็นไปมั้งล่ะไม่ไม่เอเชื่อป้าวในเล่าที่เนี่ยไปที่เนี่ยเสียไม่เอามาเนี่ยล่ะไม่เอาลงไม่เอาแต่ไม่เลยงาเรียเชื่อแกใหญ่ถ้าจานไปแต่ไม่เลยไม่ไล่เฉลี่ยนี่เลยไม่ไม่นับเพียงไอหน้าขาไปยามันเนาะชาวนาสาวไปทัชชมมั้งล่ะชาวนาสาวไปชาวมาบอกแต่ไม่เลยเอ๋ตลาดตัวเองกูอยากมีอารมณ์เนี่ย
ตัดตาเรนียาเลดคุกุโรชาจิมาพิมเอตมิลีเย่ตัดตาเรนียาโซยโนจูจอเดเบยามาบอมิมิเย่จอชาซิอาเนอโมกาเชปิโอปอตมิลีเย่ชาจิจาราบอมิมิเย่คุมิมิซีตัวมามาฮูลาตมิบากูยองปิเม่คุมิยาวาเนมิมิฮามิมิเบยองมาเม่ลาบามิมิเย่งาเทตาเรตาโอกังปอยปิปองเลมิวเตชิเยกูเซนไลเตอันนี้จะรีบบอกล้อเมียนี่เฉยๆกูพี่ชายเองโอ้แอนเจเนสิกูไม่ได้ทิ้งท้ายอะไรแต่มิลี่วิบากแกมาเลยตีท้องเนาะโอเคมิมี่ตีไปเลยมาชีบออกมาพี่พี่นี่เองยิ่งจะจีรีกูจีบีจะตีมุ่งเนี่ยท้าตัวเลยกูอยากกว่าเลยกูพี่น้องยาระชอบลาเดินเดินพี่แกบีแล้วลูกสาวยาสูนี่ทายใจนี่อาพี่เป็นไหมเอ็งน่ากังวลข้างใครนี่เองพี่เนี่ยเสียใจวันนี้เจเนมาสังหาเพื่อชีวิตต้องเป็นนักแข่งอีเลียช่วยแม่ไม่ด้วยเส้นจีวารีพี่เพื่อนไม่ชี้อะไรนักมาช่วยอุตามิยัดดีในมือด้วยไม่มีแน่ช่วยอุนีนากาซีมาไงเอาใจลูกของลูกกันแก่ยารีงาเส้นเดียลุตมาจ่ายไอ้ลูกกาช่วยอุตามิเนี่ยเอาได้ด้วยวันสายกูพูดลงสิ่งแก่บารีเจนี่เกเรจักวันเนี่ยแล้ววิ่งจักวันทุกกูพยองชีลาบีเอ็นเอาไปมาตู้เนี่ยไม่ช่วยพี่เขาตู้ช่วยบุเลสนามชิวฉันก็เรียกเชนิกากว่าชาลุนามูคุณจะปลุกเราสูนีบิลีตุกุไรอาเล่ที่อยู่มีเพียงตัวในลักบาบีสิวันนี้ตุกุงนูดันวิชิตเววิเทพินีเชมาสิบ่ายเชียวยาวนานตุกุอามันไม่เทมยันลายาราชาวช่วยอโลอาอาเตมิเกอันดีนี่ก็เห็นละโอ้มองโจตีฮาวาล่ะตู้มีเมียนเจนชัดดาจาวทวีปจีนลาวพิเคไปไหมจีเน่ตัวบรรลุมาบัตเตอร์ใส่มันตะโบปอมีไรดาจาวใส่กูเตมีกางงงทามีไรเดจุยเซนพี่เอล่ะฮู้ตาดีจิโอบาลาลูกดาเล่จุยเมียนเจนี่เอ็มบีกงมีไรดาจาวจุยเฮเน่มาจีเน่ตัวเร่ตู้เปลี่ยนพี่แม่ผิวเลยยังกูตีเจเนมิบีอันดีรู้สิตัดตาลากันแล้ววะอันดีรู้เส้นพี่ใจแล้วรู้ตีเจโนบักเนี่ยกูจะตีฮะจีโร่ตามิเชียนี่เอาไปลุลุตีอะไรมิมิเนี่ยมันจะตีฮะรู้พี่กันแบบกันตีเจอันเนี่ยมิมิพี่พี่กันแล้ววะหืมมิมิโอ้สู้สู้เย่เย่เล่ชิมีเอจิมยันลงเนี่ยมายังยี่สามวันเนี่ยสระมิมิยังไหนมาเลยไหมจีบ้ามามันเจ้าไหนเนาะเว้ยมิมิเนี่ยตู้ท่าแกพี่เอ็งอุทัลลาแกตมิลี่ไปรอมาเลยจุ้ยจุ้ยขนาดนี้วะน้ำการล้างคนเนี่ยมิมิเนี่ยตู้เล่นไม่เชียวเว้ยเอ็งอยากเอาปีนี้จุ้ยยังอ่ะแต่ชูเจล่าเอาคงมีอันนี้มอไฮลูน่าจะมีลงนี้อ่ะแต่ชัดชัดยาวีตัวบีตรีเล่นไม่จับพี่แกไปไหมไอ้เนี่ยเนี่ยวันไหนแต่ยาวีเอาอาจจะมีเพียงเอ็งก็อยากแต่ข้าป่าวมาพี่เลยจ้าตัวเราเลยตมิลีตรียาลาวิลาฮู้มิมิเนี่ยลูกยันตาสาวพูดจีไรเดไอเนียกะจุ้ยเนี่ยมาเซ็งเนี่ยนี่ฮัลโหลกูมาจุ้ยตีลายาเลยนักข่าวมาอุทารีแต่ช่วยกรียาเลยกูมองให้สาวชูนี่ยาเลยจุ้ยเห็นเด็กสงะพับผูกแก่ตัวพี่เนี่ยจุ้ยยาวเนี่ยเนียกะฉันก็ยังไม่จับพี่เด้ฉันบอกกูตาเรนี่อาจจะคบพี่เนบาร์เลยอาวังเงินเนาะตมิมิมิชีอัตตาสูชูนี่อาจจะจ้าเซนี่จุ่มยาเย็บกูมิมิก็ติวติอาตกเป็นช่วยอาพี่นี่ลูกหลอกอาจจะมาช่วยมันเองเช่นเอาพี่นายตรีพี่มันเองเช่นเอาฉันตัวเกเรนั่นลงกูพี่มันรู้ท่าเสียเช่นเอาถ้าเป็นมันเลยที่เอาเทใจเย็บกูยิ่งดูไม่เป็นช่องกันนี่อาชารีมิมิกูช่วยตนามีพี่เนี่ยกูพยายามช่วยลากเรนี่อะไรกูช่วยตัวบ่จะไปแต่ตาตาเอ็งนี่กูตลอดชอบต้องในงานบินนี่อะไรไหมปีนี้จะเช่าวันไหนมาชินี่เขยไปจีชอบเป็นเจ้าช่วยเจนน่าไปเขยบ้านยันอะไรไปก็แต่เช้าลองเต็มปีอันนี้ดูเขยบ้านเรื่องอะไรเป็นยังเอาเชื่อมาผู้พูดเราเอาช่วยจ้าลีใจช่วยอาเอ็งจ้าเลยกูเขยรอเราอเมียปีไทยมันนั่งงานไหนเอ็งอยากทำไปเขยบ้านนี่ก็วีตีบีออกมีเนี่ยสีช่วยเองไปยังแกยาราวช่วยลมเปียวไว้ช่ว
จียองชานี่อะไรขี้ยบ้านกงลีริกาขี้ยบ้านเชตุรุเอเลเทมาสังเกตตาบอมานี่อายุท่าจะหาวุจิบีจีปิติพิเคไปขี้ยบ้านสีเดียบ้าตามกาเวสีนี่อะแลนจูแลนจ่าที่ตายเอาที่กงท่าเรขี้ยบ้านลีโกไกบีเลี้ยงนี่แกยาเรจุยเชตุรุลีริกาจิงอาลูผู้ผู้ลาลาหนุนุยอยามหาตัวเวจิเลมาจอนีบีเมเมทีนี่สีมันทวนเลยตัญญาลงช่องในสูนี่อะเมเมนี่ลูกก้าวมาให้ตะมีเอกูเล่นเล่นแน่ปูนี่ดาราลูกโจวงเอาปีช่องในสูนี่ตะมีเลยเอจะมองเรื่องเยซูก็ยากนะจังพี่เมย์เมเมย์ไม่ตีพ่อตะมีเลยเอพี่เมย์พี่ดอกคู่มาลาพี่อาดาราเอริกเรียพี่ยามาโบกูแค่ก้าวหนูอ่ะเพี้ยพี่มาเลยเมเมย์เมเมย์อยากยิ้มที่พ่ออคุดโลเมเมตะมีเลจ้ามาเนียก็มีอ่ะล่ะเว้ยสิทธิ์ชั้นตาบาไปกล้วยแล้วหนูชาๆลงนี่หนูล่ะไม่ติวเนาะเมเมใต้เลยไม่หลบปานะกล้วยเสียงวัยอ่ะตะมีโหลุชาๆไม่หลบเสียจนทีตะคาနှလုံးเปลี่ยนผ่องไม่ก้าวอูเด้ซีนี่แหละปกติตอกเนี่ยตะตาเนี่ยนี่มาบาทีตะคาเพี้ยนแหละเป็ดตาทาไล่ป่าวเมเมเยเมเมตะมีเลโอเป็ดมาทายัดป่าวกล้วยเมเมနှလုံးเนี่ยอสาทุโลยายทุบไปไล่ฉันมาเด้ตะมีเลียวตะเตียนี่เปลี่ยนพี่ซีเจนเน่ไม่พี่รอบ่าวเมเมียซาแจ่เนียราเนเดนบ่ามาไม่ลงไหนอูเมเมลงมาบ่าวตะมีเลียเยบ่ห่อตาเมเมียซีเลยองเอ็งอีลงแลลุซะรอเมเมเปิ้นมั้นน่ะบ่อดีโลเว้ลงออกมาบ่อกวยตะมีเลียวบ่อยาซีเจนเน่พี่พี่อะแลตะมีเลียวบ่อยตะคู่ยาอ๋ออยู่บ่อပြောแกบูได้บ่ห่อล่ะห่อจุยเปลี่ยนพี่บ่เมเมเมวันตาบ่าเรตะมีเยช่องนี่ซูเนียสกาไม่ပြောไหนเมเมจุยยินด้วยแท้ล่ะเกเมปูปูลีตอกไล่นี่นี่จ๋าให้ซีงาตั้วจ๋าเมเนาะตั้วจินมาอูตะมีลีเยซีตอกไล่ตัดตาตั้วมาบาถ้าซูซีตอกเนาะจุยซีถั่วไล่อูเมตะมีลีเตี่ยวแท้ผิดบ่มะล่ะบาเพลุบ่ผิดหยามาเลยเมเมเยตูมะรี่เลยเตี่ยวแท้ซีย้อมดีจ๋าราเมเมตะมีลีโอซียองน่ะไม่เหมือนจริงกวยซามูเว่เปลี่ยนเพียงเนาะโอเคเมเมคีกงเตรียมยองตัวยาตะเหมียวสุท้าได้สุบูอ่ะปี่นี่เกบีทีนี้กองเองเนาะไซลี้ดีไซน์พ่นไหนเนาะมาไซอยู่อไปไม่เว่ไหนเนาะไซงานเลยง้าไหนมั้ยลูกทิ้งเกบีมั้ยตะไกนั้นเนาะเมเมจำมาไอ้ด้วยสุบูเลียก็ทุบต้มมีเปลี่ยนเนาะปี่นี่เยสุบูเลียเปี่ยงตะลิ้นขาตั้วแกยาเปลี่ยนมีအဆုံးမှာအနာဖြစ်နေတဲ့မမေကိုစေးကုနေရတာ6လကျော်လာတဲ့တိုင်အောင်အရှင်းမပြောက်သေးရကြောင်းကင်စားလို့တန်တရားရှိရယ်ကင်စားလို့တန်တရားရှိရကြောင်းစမ်းသပ်မှုပြုလုပ်ဖို့လိုအပ်နေရလေမိကုံကြီးကြများမဲ့အတွက်မမေကတောက်ဆင်းနေတာကုနေရှာရတယ်ဖဖေးဖြစ်စေခြင်းရဲ့ဘွဲတခုကိုမယူနိုင်တော့တဲ့အတွက်ချွေစင်မကောင်းဖြစ်နေပြီပဲကျမ်းမာရေးမကောင်းရှာတဲ့မိခင်အတွက်ဇီးရောင်းရင်ကျွေးမွေးပြုစုနေရတာကိုကျဉ်းနဲ့မိပါတယ်ဖူးပွင့်မရှိရတဲ့ခရီးပီကြီးကိုမော့ကြည့်ပြီးတနည်းပတ်လုံးခရီးပန်းလေးပြီးဖူးပွင့်စေချင်မိရဲ့တနည်းတာပင်ပန်းခဲ့သမျှမြေမာခနေတဲ့ခရီးပန်းလေးတွေထံကိုရောက်ရင်ပင်ပန်းနာတွေကအလုံးလိုပျောက်ကွယ်သွားခဲ့တယ်။အခုအင်းလေးကနေအခြားနေရာကိုပြောင်းရှိရတော့မှကိုကျွေးဆိုးရိမ်နေမိရဲ့။လာကုန်ရင်တနည်းအတွက်အင်းကားစာချုပ်ကပြေတော့မှနောက်ထပ်တနည်းချုပ်ဆိုဖို့အတွက်ကျွေးလက်ထဲမှာငွေမရှိရကြောင်းမိမိမသိအောင်ငိုခဲ့ရတဲ့ညတွေကမရှိမတွက်နိုင်ခဲ့တော့ဘူး။ညီနေရလှန်ဆိုင်ကန်ဆုံးမှသွားလျာမိုးလိုက်လို့ရဆွေရဲ့စကားတော့ကချွေတွင်မြန်ဖြစ်နေမလားလို့စဉ်းစားမိတိုင်းအားငယ်စိတ်တွေဝင်လာခဲ့ရတယ်။မင်းပေးစေးတော့ပြီလားစေးကုန်နေပြီတမီးလေးဟဲဒါဆိုကျွေစေးသွားဝင်လာအောင်မေးစေးကုန်တော့မယ်ဆိုရင်လဲကျူပြောမပေါ့မင်းမေးရဲ့တမီးလေးရဲ့ပတ်စံကုန်မဆိုးလို့ပါတမီးအတွက်ကပိုရေးကြည့်ပါရယ်မဟုတ်တာပဲမင်းမေးရဲ့ကျွေအခုစေးဆိုင်သွားလာအောင်မေးနော်ပစံရေကိုဖွင့်ချိလိုက်ပြီးတော့1005ရက်နဲ့206ရက်သာရှိရဲ့မနေ့ကဈေးရောက်ခဲ့သမျှပစံတွေကိုမမေအတွက်ဈေးဝင်ရအောင်မေမမေအတွက်တပတ်စာသာရမယ်ဈေးအတွက်အိတ်ထရငွေတွေပြင်ဈေးရောက်ဖို့အရင်ငွေတွေကထည့်ရအောင်မေကျွေးစီမတော့ဖြစ်ခဲ့ရ6လကျော်ခဲ့ပြီဆိုတော့မမေသိမှာမဟုတ်ပါဘူးပစံရေကိုကြစ်ကြစ်ပန်းအောင်စုပ်ကင်ပြီးဈေးဆိုင်ရှိရာကိုထွက်သွားခဲ့တဲ့ကျွေးချီလန်တွေက
ชิดเดียลานี่เอก้าวมีไล่ตาจ้องตรงกันในชัดตัวเลยการนับกูมีไล่เกียร์ตุกามันช่วยตีไปตุเล่มาส่งพี่เกียร์แต่เนี่ยจ้าจ้ามีมีพี่ตาจ้าตุโอเจมีมีเปียวเปียวพี่เนี่ยเกบีเจ้าแม่มามีเสือบมีนาลุ่ยแม่เฉยมาเวตุก้าช่วยพี่นาเนี่ยพี่ตัวเกียร์ตุเจ้าแม่มามียาเวลาแม่จะแม่จ้าพี่ตัวอะไรสุรากรอไม่ติวอันนี้ยังปราจูมองหน้าตัวตุลาแต่เช้าตุลาสุรากรเลยจุดที่มาทำไม่ได้บุจุดพินาพี่มองตัวเองเขาไม่ตีมาตาเล่จีมีบีไอ้ชีวิตจอดตัวมาจุดมาแต่เป็นชาไหนเก๋ตัวจุดไม่มีไหนมาจุดอาเจงาเลยพิพิวผู้พูนเองจุดยาวลิลล่าป่าตัวมาหัวโตนี่เราทำไปอยู่ยังแบบแต่เนี่ยตายเนี่ยจุดเดี๋ยวมาที่ได้ชีเก๋นั่งมองตามาเรศนาเรียปะคงบอกจุดยาวเราตาชีอะไรเจงาอุ้ยสานอะไรเพื่อนที่ยังส่งสังเกตจุดอคุณมาตัวเลี้ยวว่าเขามาตัวงูสองตัวเขบิลีจุ๊ยเจมอินีลีเนี่ยพยองทำเองกูเชื่อมีสิพงเนติวิสิงเกย์จุ๊ยอคุณเชื่อมาเราใช้อินีเลชิวิสิงบีหน่วยนี้เป็นยังทำเองกูเชื่อตัวลงปอเนติวิสิงเกย์บีจุ๊ยอุตุมมามีอาจุ๊ยตัวกางส่งพี่ป่าลิเมหน่วยป่าบีเล่าลักษณะนิทัยจาเรจุ๊ยรู้เนี่ยวตัวเป็นลูกกิจจังยาวนาราอุรจุ๊ยตีเจมีเอจุ๊ยรู้คุณเนี่ยมาเนี่ยวตระเนียราจาวลาชาราลาลุแต่เดียวเงี้ยมีเองบลูเว็บพี่ๆที่ผมไม่มีอะไรก็ช่วยจินตนาการไปช่วยอโลอาอาเต็งเงี้ยมีเองไอ้ชิ้นนี้ด้วยไปไอ้งาสาจะสั่นเลยชกสูบด้วยแต่หลังหลังเราจะไปสั่งไปบูตังมาหมดตัวอย่างเขยข้ามาแต่เนี่ยสาสาจะสั่นเลยชกสูบไปจังไอ้ชิ้นนี้เปลี่ยนอะไรจังช่วยน้ากูไม่ยอมนายเอาพี่เขยอะไรไอ้เนี่ยก็ไอ้เปลี่ยนน้ามาทั่วแต่ไม่มีเลยมาหดตัวช่วยเลยมาหดตาจังพอดูว่าไอ้ลากาตินเนสซาเบบีซาเจ้าชกเรียลเลยกูรอจุ้ยซิงเวนซามีเอจุ้ยนี่เนี่ยตีดูเราปีนยาชีนี่เนี่ยจูซาบุส่งพี่เขยไปไอ้เชนทางงานในซาเจ้ากูตั้งอยู่ไปจีไลมีเอขามารอจุ้ยเขาเนี่ยมาช้าช้าเลยมันจะมุ่งไม่ตัวแกยังเลยไอ้เชนไอ้งาซาเจ้ามาไอ้งาปากการีเลยมันยืดทุ่งทะเลตัวตู้พี่นี่เอ็ดด้วยจุ้ยมาเสียสิขันพี่เสียด้วยจ้าจะกูลองกลองกันยังพี่เขยยังเลยตัวบ้าจังจุยรู้ตามีโอคุลบิวมูนิดเลสราวจุยน้ำมันเลยนายหอมเพี้ยมีเอตัวเนี่ยจุยมีตาสัวเปลือมาปัตตาเสียจังมิชิอูหลอจุยน้ำเลยทายจุยไม่จีมันแน่เพี้ยนีมีเบเม่แค่แค่เพี้ยนีเฉยมาไอ้เอลีมาสละนี่ทางเวียรากรอจีซูเตมีอาแม่เพี้ยบารีแค่แค่เรื่องแม่เด็กจงดูนี่อาบีบอกว่าหนูเนี่ยมาเนมอนี่เฉยมาแกยูแม่หนูเด็กเป็นคนเล็กแก่เต็งเล็กแก่ยาเลยไหมถ้ามาไม่หงายจุยจะเถอะไม่มีจวนนี้จะแค่แค่ชิโอมาโกด้วยมีบีจุดละแข่งแกยาเลยจะดาบยกดาบีบีพิจารณาเอาวิธีชอบด้วยเอาวิธีเอาไปบีไอชิโอทลายเลยค่ะมาไอชิมาตรงเนี้ยยาตัวเลยปราทุกการในจิโกมีลายยาละเจ้าจุดเฉลี่ยหน่วยนี้ยามาเยอะแต่ตัวเกย์ก้าวผัวเส้นลายตัวมีลายยาเลยค่ะมามันเนี่ยแต่สิ่งที่ชัดแต่สิ่งที่อาพงน้อยนี้เจ้าจุดมันเนี่ยจะมาถ่ายเจ็บเพี้ยนมีเอชิโอทำไมบ่มายันต้องบ่มาชงท้าไปแม่มาลงมาเล่เพี้ยนมีเอต้องมาแค่ทาวเวจีจีทายแต่เขาอพอว่าจอบีตุกุไรเพื่อนเหี้ยวช่วยอ้อสว่าจริงหรือไม่ตุช่วยเองอยากพูดแก่ลาสเรียมีกงาช่วยเขาในมาปอลาในตุตุหงีจริงหรือไม่ช่วยนี่ก็ยังล่ะตุแต่ฉันอาจจะปูบีที่ยืนนี่เลยที่มีฉันน้องอาลุงเอปงจังเวสาทาเรตุกาคุกขามารอเชื่อเองนี่และเชื่อมูบีอาลินเอสไตล์บอมบี้ก็วิ่งเส้นทางเลยลูจีลูกของเล่นสันลอนนี่เองตู้มินี่ยังสกาวตรีมาทำไปเบ้เอ็งบอกว่ามาตู้เงียบียัดจีมินี่ช่วยอุ้มมอจีบีเปียวจีนี่มีลายมาช่วยตรีเวลาบีชัดตัวมิลี่ช่วยนี่ก็ยังล่ะใช่โฮโอเคเอาไว้ชมหรอล่ะเอ้ยไม่ยุ่งมันเนาะใช่โฮโฮกูไอ้เนี่ยวันวันพี่บอกจุ้ยโอเคจะไปเหรอโอเคจุ้ยฉันเลยด่าสุราตัวไอ้เนี่ยวันวันพี่ใครหนาวจุ้ยอยากยองมามาในเลทยาอวิทกุตัวแล้วไปมีตัวเลยจุ้ยแล้วไปเลยเดียวอวิทกุไปเรียดตาจุ้ยหูยี่เพี้ยเนี่ยจีเนียจ้าจุ้ยฉันลองไปนี่อ่ะในทวีปเชียงใจปังมีเปลี่ยนไปเปลี่ยนไปโชว์แบบยาไปมีอยู่เปล่าฮ่าฮ่าอันเดียวไอ้เนี่ยมาสิเลยกูวิ่งเว้นอยู่ปะทีเอ็งอยากพูดเนี่ยมาหงาคุณมาพาพี่หลบขึ้นดาวนี่อะไรกูอยากพูดละจุ๊ยตีนี่เลยละเฮ้ยเด
ยิ้มยันชูวันนั้นมาชอบหรอกูซาเจียรีเวลาเลยกูรู้มีตาสูรีดูดูซาเจียร์เช่จุ๊ยไม่เอาเอาไปไหนบ้างล่ะตุ๊บย้อยสักการจุ๊ยจุ๊ยเอาเสียก้าวมันเหรอล่ะกูรู้มีตาสูรีเป็นองค์งามมีตาสูพี่ตัวใหญ่เลยกูหรือว่าพี่จุ๊ยเนี่ยมาอาการอะไรมึงเนี่ยไม่ใช่หรอกแม่มาจีดูเช่นเดียวลูกบ่ทำมีเก็บเอาไว้แต่ฉันก็จะสู้ทุกอย่างอย่าอยากกูไปเจ้าวิบันจะเข้าไปโหจุยยิ้มยิ้มชูบีหลังเก็บเอาไว้ฉันน้องอาจจะกูซีบีนับยี่ชูเกลี่ยจุยก็คู่ขามารอตัวละสวายชูบีไอ้น้องพักการีชีดันมาจ้างพ่อเนบีไอ้โบตัดหลังเก๋ชีดันพ่อเนี่ยงามาพักการีซีท่าเรือสิลังูตัดเนมียาจ้าจุยปกคงเลยกูตัดเช็ดตัวบีจ้องไล่บีจุยยิ้มคงเลยเจ้าหน้าหูยาวฉันต้องเลยเจ้าหน้าพี่ไปฉันคงจะงานลูลามุกจะส่งดีอาด้วยสิ่งเหล่าเช้าสวาพี่ปอนาร์เองแล้วเราคงน้องจะคู่ตาพี่บีฉันต้องจะงานเราสู้ที่เจ้าหน้ามุกเจ้าพี่ปอนาร์เองแล้วเราคงได้จะคู่ตาพี่เดลี่แล้วเราได้ตู้เราตู้ปงแม่ลุงเนี่ยนี่อาเนี่ยผู้สั่งยาเลยตัวเรียกพี่เนี่ยบีทุกเราปีนี้อาเลยสิการเราแล้วเราได้กูขายสีทาลีสิ่งนั้นเราหลุดโดนเรียกเข้ามาอาแม่พี่เล็กเมย์แล้วเราได้กูองเรากาอาสะขนาดกูนี่อาเนี่ยกูตัวผู้สาวปีนี้เอลูกเล่นนี่เลยนั่นลงตาลูรายงานที่มาทาร์เอเต้บงหันละก้าวนั่นลงตาบงหันละก้าวแม่จะเกี่ยมหูตาเราจุยตีส่งมาจุยนั่นลงตาตัววิกาแล้วลงตาที่เอาไม่เอาตัวลีตลากรีที่เกี่ยวสูจุยสีมาลาเต็นเอาคุยจุยฮะแต่เช้างาจุยหูตาอุลีกรีอันดีนี่ก้องล่ะนี่ก้องมาเลยตาตายอ่ะเซมพีเอล่ะเส้นพี่บาร์แอนดี้อันนี้เนี่ยจุ๊ยด้วยซาจ่าเลยเวลาแกเลยก้าวออกมาเลยสั่งไอ้เนี่ยสีบุ๋มปลาลาบาร์เลยก็มีเฮ้ต้าวแอนดี้จะคุ้มยี่จะไหนกูโอเคไม่อยากมีต้าแอนดี้รู้ตามอยู่พับพี่ลุงยากูรู้กูยูใส่เนี่ยอะไรไอ้ชิคก็สกัดเบลดาวน้าใส่ถอยที่แต่มาจ้างพ่อเนี่ยบีแค่ไหนกูไม่ลาแกจุ๊ยมีจะไหนสกาวไม่มีกูไรมีเนี่ยด้วยจุ๊ยจะไหนมีเนี่ยอันดีจุ๊ยชิลูบะเฮ้ไม่มีสิ่งอเมริกแต่เนตูจุ๊ยจะเข้าร้านนั่งชักกันเอออมุ่งยาจ้าวไปอาเกียร์จุ๊ยเห็นตะคุโลงเงียนลูกค้าตะโลต้องคาเกียร์ตาไม่พี่ไหนแม่ตาตีส่งมาเส้นได้เจ้ามาดูตะโลเช่นนี้จริงหาเลยยังกว่าเลยอันดีมาหนีว่าเลยขมยาตาจุ๊ยชิดาเนี่ยมาเลยยินมาปูว่าเขามั้ยฮะปลุกเลยตาจุยน้ำเลยเราโกยแต่นักฆ่าตัวบุปผีเนี่ยจุยเลยด้วยอ่ะนับปูตลอดต้องฆ่าเนี่ยฮู้บ่ได้อันนี้ตามาเนี่ยมาเลยเดียวสิแกบูว่าเลยตู้นั่นแม่อ่ะเนี่ยวุ่ยวุ่ยว่าอันนี้ตาเนี่ยเนี่ยมาเลยเนี่ยตาอัตช่องเนี่ยกว่าว่าเลยตาเนี่ยว่ามาเนี่ยมาเลยยาเราไม่รู้พี่เนี่ยไม่อยากเปลี่ยนเลยใช่ยังเปลี่ยนไม่ได้ยามาเลี้ยวมวยบีรูมีอะไรอะไรใช่ไหมตาตัวโดนล้านว่าแกอะไรเปลี่ยวว่าตาอันที่น้าทำนี่ว่าเลยโอเคยามาเลี้ยวมวยลากเลี้ยวชี้จ้องเลยป้ามลาวกันดิเฮ้แต่น้าเสียก้าวไหนด่าเอาป่าเลยก็มีชี้นภัสโลมาชี้จ้องเลยมาป่าเกี่ยวล้านตัวเองชี้คนนี้ได้ยามาเลี้ยวตาอันยันชิดอ่ะจนเราอายุนี่ก็ได้เองมาขยี้เป็นต้องไม่ชีบาร์เลยยามาลีขยี้บ้านอยู่ยามยันรู้เลยยามาลีเปล่ารู้ไรใช่ขยี้เป็นที่เอามาไปชีดได้เลยและชาวมือเชียตุลลีเนี่ยขยี้บ้านลีที่ก้าวหนีได้เลยยามาลีขยี้บ้านลีที่กู้ก้าวไปจนเราเลยขยี้บ้านลีที่ยังเน่าเนี่ยตาลามีเลยยามาลีอามวยกรีกาตุ้ยกินสายโยกาป้าลากเกเรอันดีโอ้ตาหน้าบาร์เอกเวยามาลีอาสะตงเนี่ยอยู่มาตุ้ยกินสายเนี่ยส่งวาชาบาร์เลยฉันเนาะขยี้บ้านลีดีก้าวหนีเลยจุ๋ยมีเนาะฉันว่ายามาลีอย่างตระยามีเลยจุ๋ยอาอาเตนี่อะไรจุ๋ยลีจะข้ามันยังยังไม่จ้าแกบูบังกูเย่คุโรจุ๊ยไม่ยิ่งจ้าแกอย่าบีตาเนี่ยมาลีเนี่ยดูขยี้บ้านอีกก่อน
ขยิบอะไรเดียวชิคเฮดูบ้าตาเพราะว่าสุราตะขาดียันเพียงมาส่งในจ่าเรตุเรจีเบกเว่เพราะว่าตะคู่กาเลลุล้อกาโกวิ่งวิ่งยาเรจีมาตุโรลีรุเย่ไอ้ไอ้อากุตัวกังก้ามาก้าวชาในมาปอกเว่เอามาบ้านดีเนี่ยมาเลยอะขยิบอะไรเดียวกูมาเน็ตตาลุเฮ้ยเนี่ยเมียขยิบเป็นสิ่งอะกูเองกูเพื่อเกี่ยวจ่าบ้าตาเลยเนี่ยมาเลยเนี่ยตุขยิบอะไรก็ไม่เองขยิบอะไรเนี่ยเลยรู้เน็ตตาลามีเดตาพี่ว่าเรื่องอันดีน่าท่องในเบเมสโซโลยี่ผมตีอุตายเอตาจุ๋วเมเม่พารีเมนี่อะไรเองงานในยานีทัลลาบีเมเม่โอ้แล้วเบลไลเดตันเจ้าตุเน่เมเม่จุ๋วจีบีโอเบลเลซ่าสกายยัดดันตัวเลยโอ้บาร์แดนดี้จุ๋วมีโน่ยามาลิวสาบียนยาไลเดลูบาร์ไปท้าสู้กูเจอตีห้าจุ๋วยามาลิที่เอาลูกตัวทับีกูยินดีอาบอโน่เฮาล่ะโอ้บาร์แดจุ๋วจุ๋วยามาลิที่เอาลูกเช็คเฮเรตัวกูว่าตั้งแต่เช้าเนี่ยกูหนีไปแล้ววะจุ๋ยเนี่ยมาอันนี้พอลูมีอะไรคันซ่าเจอส่งตัวกูเอาวิญญาณลากันเองตัวว่าตั้งเช้าสัวทากันเรียมยึดเอาจุ๋ยกูรันล้วนมาสัวคันอยู่เจมีเกจุ๋ยเทียนทากันยาล้วนมากันเรียด้วยเฉลี่ยเฉมีเนี่ยมาลีเดียวรู้เช็คให้ได้ละปูหลามูเรกเนี่ยตั้งเช้าเนี่ยยึดเอาเดียวจุ๋ยลักขันมาเลยยูท้าสัวพี่อันนี้จะกลงเนี่ยเลยตุ้มยาวงจีแต่เด็กเช่นนี้ไปจุ๋ยด้วยคุณจะเอายาอะไรดับบ่เนาะจ้าพ่อจุ๋ยจุ๋ยไม่มีอะไรไม่ว่าจุ๋ยจุ๋ยเราต้องมีดีมาชินี่สิวะกูว่าเป็นลูกตีอะไรจุ๋ยสีอ่อนเนี่ยสีเดียวส่งทางยาละพ่อจุ๋ยเอดีแล้วเนี่ยมันเนี่ยสิวะตีรู้ลาชาจีเอจุ๋ยด้วยว่าเลยใช่จุ๋ยด้วยเป็นรู้อะไรกูจุ๋ยขโมยสาวมีดอกแล้วที่ไปเอาทั่วลาเลยใช่ไหมกูเนี่ยมีอะไรเช่นใส่ส่งอะไรจุ๋ยมันตีไรไปไหมกูจุดมิวเทมาสูรุมีเจ้าสาวมิวจุดพินาอันนี้การเนี่ยพิจารณาเลยก้าวจะนั่งอยู่มาอยากเข้าไปรู้จุดน้อยอยากเห็นไล่เข้าเลยจุดสิ่งอย่างทว่าลาไปรู้เอ็มเปียนลาเราขั้นหลังงานนี้สาวจีเกเลยทีนี้กูเห็นตัวเราจุดออกมากูเปลี่ยนตัวเราปะอ๋อแต่แล้วจะทำยังไงจีไปชิวกูว่าตีรู้ละไม่สบายอยากเจอเลยจุดทีกูจุดรู้งานวิ่งนี่มันตีรู้แล้วเนี่ยมาส่งนั่งจีเลยเองบ้านเชียงตีลูเองเชียงเนี่ยตัวตัววิโรอะกูเองอะไรเพราะพี่มาเลยสุดละตัวไม่จีเลยเองอะสาวเจ้าอย่าพี่เนี่ยวิสุดละตีลูกูว่าตอนนี้สาวเจ้าถ้าชอบไปเกเรจุยไอ้ลูกมีลูกดาราจุยไม่ใจผู้กูจุยไม่ใจมันตีบาร์เลยจุยรู้เส้นเบี้ยวสุดละตีเลยจุยเราถ้าสาวเจ้าชอบไม่เฉยมาหรอสาวเจ้าถ้าไม่ชอบไหนสุดละตีเขียร์เลยด้วยกูยิ่งมาเรื่อยตามีดูข้ายาวนี่เราไม่จีเลยอากูเดียวนี่เนี่ยตองอยู่ไปแก่ละวะตาเอ๋ยมิมิแต่หนุ่ยตองเย็นนี่ล่ะยี่ยี่วิกามิมิป้าเพียงที่เลี้ยงเส้นละหากูช่วยด้วยไรเดช่วยยินเนี่ยมาเลยงูชาบเจ็ดเช่นเราเดที่แค้นซาลายาเอช่วยตู้ยังใช้สวาบเบี้ยวสมีดมีเอ็ดเช่นเลือกแต่ดมีอารมณ์ด้วยช่วยลูกเต้นาลูกบุส่งพี่ชาชาบีทายาการเดชาบีตู้ชิมาปัสสาวะทายชาไลบีอ่ะกรอไลมีอ่ะเอช่วยพาลูกด่าเลยအကိုပေါ်မှာပြောမဆိုမရှိရရင်အတင်လွဲမခဲ့ရတဲ့အတွက်ချွေခရော့ပြီးတောင်းပန်ပါတယ်ချွေကခွန့်လပါကိုဟာခရော့စရာမလိုပါဘူးကွာညီမလေးတယောက်လိုသဘောထားပြီးခရော့တာကိုလက်ခံပေးပါကိုလက်ခံလိုက်ပါတားရဲ့အကိုကြီးကိုညီမလေးကခရော့တယ်လို့သဘောထားပြီးလိုက်ပါသူ့ကိုခရော့နေနေချွေရင်ထဲကလှိုက်တက်လာပြီးရှိုက်ငုံမိမတက်ဖြစ်ခဲ့ရအောင်အမြန်ထိန်လိုက်နိုင်ပေမဲ့ကြမ်းမြေကိုချွေကျသွားတဲ့ချွေမျက်ရည်ကိုတော့ไม่ทิ้งไหนไหนมาอูกระโรบีเนี่ยซ่าเสียดิเปลี่ยนไล่บาจุยกูรู้อดุซ่าจ๋าบ่โอเคกูจุยตะคู่เปียวไปซิแล้วตะคาไอ้งาปี้ยาโรทอดปั่นน่ะโรบ่หลบปานไหนกูถ้าซุแล้วจุยหมัดหาอยู่เปลี่ยนซับบ่มองหน้ามาจินซุโรอตู้มิวบ่อูจุยเปลี่ยนซับบ่แม้เนี่ยยีรีโอไม่ติไม่ตาตบีข้องงงท้ามีไปแม้จุยโหตูจี้นี่เหรอซื่อจุยติบ่าเอကုတ်လို့ဈေးရောက်ရတာအဆင်မပြေဖြစ်နေရဲ့အစားလုပ်ငန်းတခုခုပြောင်းလို့ဖို့ကလည်းလွယ်ကူမှာမဟုတ်ဘူးလေမိမိအတွက်ဆေးဖို့ကတော့သူထောက်ပံ့ကူညီပေးနေရကြောင်းအဆင်ပြေပါတယ်ထောက်ပံ့ကူညီအောင်မပြုတ်လို့ဖို့ပြောထားပေမဲ့ကုတုလိုချင်လို့ထောက်ပံ့ရတယ်ဆိုတဲ့စကားကိုတွေ့မှလက်မခံခြင်းမဲ့လက်ခံခဲ့ရတယ်အခုဆိုသူနဲ့မတွေ့ရ6လကျော်ခဲ့ပြီသူနိုင်ငံခြားကိုပြန်ထွက်သွားပြီးဘွဲယူပြီးရတယ်ပြန်လာခဲ့မယ်လို့တွေ့နဲ့မိမိကိုပြောထားခဲ့တယ်သူရှိနေစရာ
ตัวไปจะขาเราเราเองอยู่ยาวหลานเด็ดเลยเว้ยพี่พี่ตุ้ยชินียังไงจุ้ยจุ้ยอายุจะคุ้นพี่แค่ยาวไปไม่มีกูแรงอะไรตุ้ยยาวหลานเฉยนายเปล่าช่วยนี่ได้ดาวจุ้ยตีนี่ตัวนี้จุยโอตามิกาเชงาทับเชนีชาเรสุราดะมิตาสุตะคุโรพี่หลังเดียสุรากับปูมันเล็กเบ้พี่ยอมชิเชมยะใจนาเวมากระเลกามาชีเอตัวตัวนี้จุยโอกับปูบินวิทวีเกใจเสียงมะกองเนตุรุโรเอ็มพีเอ็มบีลูกเสียชีเอลกูลูกพูดว่าส่งพี่ไปอ๋อสีเต็งบีเปลี่ยนลากีแล้วเนี่ยโอชูกุยไลเดียเข้ามาโรจุยมีลงเนียเอชิมายะทายเนี่ยอย่างปราดูเปล่ามีไรใหญ่จุยพี่ไลดาตัวเปลี่ยนลาบีเบ้จุ้ยเนี่ยมาเปลี่ยนชื่อมือเนี่ยพี่เนี่ยนิดลูจุ้ยเฉลี่ยนี่กันเลยตัวเล็กจะจวนเนี่ยไอ้ชื่อยอดานเนี่ยเขาบอกว่าทารีสีบางหูขาดจะขึ้นไปเขาคงเนี่ยไม่น่าบอกว่าช่วยวิโก้กับยากยาโตเลยเนี่ยไอ้บอกตัดลาไรเดเอ็งแง่มาไทยนี่จะรับตู้เที่ยวเทมหูไปช่อช่อลาลามีตัวมีดูหัวดูเลยยาละเจ้าจุ้ยเฉลี่ยนี่ต้องวันนี้พี่ตัวแกยาเลยฮะลาบาบีบ้าตั้นนะกูกูเปลี่ยนนี่เลยกูกูยิ้มมาเลยสัวตู้ก็ตัวนายเวียวเล่าชีวิตมีตัวมีอาช่วยหัวเชื่อซ่งข้าวซ่งจีบีเนี่ยน่ารวยตัวเลยแต่เช้าเลยมาเบี้ยวมีอาเจมิชีเอพีตีมาเบี้ยวเล่าปงน้องมาพี่อาเลยแต่น่ารู้ขอเล่มีตัวมีอาช่วยสิ่งเทมามาเจมิเนี่ยมาพี่เขยบ่าวช่วยปงจางเงินยังเนี่ยสิ่งเทปงเป่าเนี่ยพีช่วยกูอ่างงานดีเนี่ยนุจาวช่วยกูไรน้องอาหน้าเนี่ยมีแต่มีเลยลาทายเลยช่วยยิ่งช่วยอะไรไม่มีน้องมาช่วยว่าช่วยกูไม่สบายใจสิลูกโฮโฮเลยจุ้ยกูอ่ะนี่นี่รู้ป่ะไม่รู้ป่ะจุ้ยเอ๋ที่มาเลยกูเนี่ยเล่าที่เราไม่เชื่อตู้ตู้นั่นไม่อาจตั้งนานเลยมาเดี๋ยวเที่ยวอะไรบ่จุ้ยฮู้ฮู้เก๋จุ้ยอะไรวันตาบาร์เลยมามาจุ้ยอ่ะสิบ่าวเล่าที่อากันทายมาตั้งนานลงสไลด์ไปไหมมาตั้งนานจะอันนี้อธิบายจุ้ยเชียวไม่ยากเกอตู้เปลี่ยนตัวอะไรเชียงที่จุ้ยทั้งมันลาเราไปเอ็งยังไม่มาใช่งูนี่เลยเด้ช่วยงูให้อาเจงาตู้ก็ส่งช่องในอาเจงจอมหูเพเน่ช่วยอุเซนจางเขยบีอธิมาแบบพิวเกอร์มาตนาจังดาพี่เด้ตู้เนี่ยลงไลพัดเดมาตนาวิเจเกเรตัวช่วยเจนมีไปปูมาอยู่คลีโลช่อมอลลาบาร์มาตนากาช่วยลาบาร์บีอุเซนจางยิ้มมาเป็นเมลีลุงยี่ติชาบาตูเดียวพี่เด้ลุช่วยตีเกียร์จะเชงาช่วยนิมิวดาสวยเนาะช่วยหามาตนาไอ้คนรถเส้นบอมิวเอเยติยูชินีมามาหูเปล่าเนื้อบาดูบลูจังในชาสั่นเช่นในตะเลสุเรมีกงกูมัตตนาวมีจีเจเน่จะแพ้จะขาลานในชาตายตูลาจับไปไหมมัตตนาจีเอาตัวตูเนี่ยดูปามลาเกวตูปองเซาเราเปียงเลยตัวเจมิชิเวไอเชงอาจะปูบิยอหนุ่ยทรีลาเรลุช่วยเก๋ขมีเอมัตตนาจูโรเองอยากลาบีต้องลาจามาโรตูเนี่ยมัตตนาเราเล็ดจะเข้าใจจูโรตามิโยมิงลาซองลายาผุตูกูไรทักการเลเล่ไปจ้าไปไหมเลยจูเนี่ยช่วยมิมิโรมาตัวเก๋บ่าวมิงลาซองตัวผมเปลี่ยนเองพยายามตัวจ้องจะพูดว่าวิเศษมุวิเศษกางๆมุมมิชิเอจุยรู้ตามีมาลูกเองกูเราไม่ตัวไหนเกี่ยวเรากูรอตัวน้าเลยเลยเมลูจุยเทมาเองตัวมิงลาซองพี่ชอบเล่าเล่าจอยที่จุยรู้เองแบบกูเชื่อไม่เลยเกี่ยวถ้าเป็นแม่ไม่มีจุดดอกสีกูตาสีเนยสีบุกรอตัววิทยามาเปียกเขียวเจียมาจุยรู้ชีตัวยาวลากเลยจะได้เสียใจเอรีเนียจุยมวยนี้เพี้ยนเกียร์ลิและเทมาทุกปุ่ยในยาวลายตัวช่วยอาอาเต็มสวาจีเนี่ยมีตู้ตัวเป็นเจ้าตัวแกล่ะฮับบี้บาร์ดี้จุ้ยใช่กูว่าจุ้ยมือเนี่ยอุบลลูกตีอะไรที่รู้ไปบ่มีมีเปลี่ยนแปลงมาหกละที่รู้ไปบ่รู้เปลี่ยนอะไรไม่ได้เปลี่ยนว่าจุ้ยตีฉันรู้ว่ามีมีเปลี่ยนมาหกละหกเลยยกมือนี่ได้สองเฮ้ยจุ้ยมาลูกเจมูเอากว่าอากูว่าญาติแม่มวยนี่อุ้มมาได้ยาละส่งไปละญาติละคำมาอากูใส่ฉันทำมาวะช่วยไล่ป่าตะมีลีเย่ตะมีลีเย่กูว่าญาติลีจะมวยนี่ละส่งปีนี้อย่าไปหาจะมวยจี้อาสวยนอเปลี่ยนอยู่ตัวบ่ากูจุยเนี่ยไม่จำเอาจุยอะไรลีกูใส่ไม่กองพี่เอาเมียเล่าละไปไม่บอกกูเย่จุยอาแม่จะให้เปล่าปะตะมีลีเย่ต้าใส่ไม่กองพี่เอาไม่เล่าป่าเนกูต้าตะมีเอามาบ่าวละไม่บ่าวอันนี้ตัวสั่งทอนี่อะไรลิป้าสั่งพูดทารุณเลยตาช่วยใจมาอันนี้นั่นไม่จีบเลยลิอันนี้จะเอามาบ่ตีดาบ่ตาเย่ตะมีเลียฉันตาลาเป้ตัวฉันตาลาเราเข้าเด้ตาเราเส้นฉันตาบ่อันนี้เย่ปลุกพี่อะไรตาเย่ไอ้มูกิสาเลยมาเล่าฉับเยอะกว่าเลยไม่ยา
ส่ทำไมใส่ห็นไหมนับตัวอะไรค่ะตัวนี้อะไรแต่ขาดเลยใส่มามซ่าจีหน่อยไม่เห็นพี่วิโรซ่าเลยอันนี้ถ้าก็รอกูตู้เล็กลูกจะพันเนี่ยมูบ้าเล่าหน้าอย่าเลยมาทุบเอาตู้เล่าหน้าอย่าส่วนไอ้มาที่เช่นเนี่ยยังพี่เนี่ยละกูกูชอกูได้มีกูได้เนี่ยเลยฮัลโหลไอ้หมอคอมทาวล่ะข้อเช่นนั้นว่าอันนี้ใส่ชาเลยไอ้หมอก็งงยาบัวมันเลวเลยนับวิโรตู้ตีขนาดไหนไอ้หมอเลยพี่ออกมาตาในเรามาแต่เฉยๆยังพี่อะไรจะก้าวชิมามชีไปที่ขามาตาเอ๋ฉันรู้อยู่แก่ใจแล้วที่ขามาเรื่องนี้ไอ้หมอขอร้องตู้เนี่ยพี่มาไม่เอาตาเลยจะโดนเป็นจ้าตัวเลยตาตาใส่เงินลงไปนัวร่าตัวเราพิโอเสียสูเสียยันด้วยเสียชีนี่เราใส่ฉันตาไปเราสู้สู้ไปพี่นี่เรื่องนี้ไอ้หมอมาขอจริงเลยตาเนี่ยมาเอาขอท้าเลยปกุ้ยถูกไหมล่ะจุดใดไล่นี่ไม่สวยเนาะบ่เข้าเน้นทางวิโรข้อตัวมากูยังมาเช็ดอาซ่าเนาะใส่ฉันตาวิโรยังว่าละมากูคู่เวลาเลยฉันเนี่ยมาจุดใดขี้เป็นยี่ตัวเป็นป้าเลยจุดใดไล่นี่ไม่สวยแต่เราไม่พูดงานเต็มปีไม่พี่มาลุ้นเลยจุดแต่เรางานเต็มสุดแล้วแต่ตัวใส่ฉันตาใส่ฉันนะจุดใดนะบ้าตมิลี่ตมิคนเนี่ยตัวนี้ว่าละไม่ไม่จะมาบูเนี่ยเองเขาเองอ่ะช่วยรู้สิเนี่ยเว้ยตมินี่แหละอวยจีตั๋วเนี่ยมาบ่ฮู้ดาฮู้เด้จุ้ยจุ้ยเอ็งเปลี่ยนลาจีนแน่นี่กูไล่บ่ไปแม้รู้เลยไล่ขึ้นมะล่ะมัตตนาไอ้ตะบงโหแลเมจีบ่ฮ้องกูจุ้ยจองกูเนี่ยมัตตนาโหปยัตนาตันมาจุ้ยบ่รู้ลาอูตันนาโหပြောเสียบ่รู้อ๋อตูอ่ะร้องหลูจีนนี่ล่ะกูอ่ะตูเนี่ยไม่ผิดมาซูลูกพี่รอตะเซ้งเม้งเลดิโหเอ็งมาไม่ท้าจีนโหกูอ่ะไม่ขอล่ะบาตมินี่เย่ตมี้กูฉะเปี่ยวจุ้ยมวยโหไล่ตั๋วไล่บาเมเมแลทูทูทองๆผิดนี่บิเว้ยมิเมตมิเล่เนบูมะช่าโมยามะช่าเนซียอกเนียราโกแลมะจิยาฟูตมิเล่เยตาเล่ซีมาซอยิงมิเมเล่ไส่ฉะยาราบ่มิเมเปียวราหุบปาเรอคูตโลจ่วยนะลองอาเปียนออกเจนลาเรตะเฉ่ตะเฉ่ซูบีอองตวาเรคาเมียวมาเปเบ่ลำมองยิงกานาจินบีซอกก่ายบีเมียผิดนีตะดาชีม้นตโลคันซายาเรไส่โกติญีออกทาบิยออะตัตโกเปียนเปียนชูเนียราเรไอมุกไกซาจ่วยตวยลุโยลุเซนตะคูลาผิดบีบามามะทูจาบิเมตู้อดีกะฉะเปี่ยวจ้วยมวยามะเลยส่วนเนาะจ้วยจิ้นแน่มีบาระจ้วยโตามีด้วยเจซุเชนเตียผิดเดตู้อัตตถะสงจิ้นๆแน่ๆเนฉะเปี่ยวจ้วยมวยจิ้นมาเลยปิสุไปจิ้นมาเลยอะกูตะละ5ใบเนาะไม่ไปบาเน่2ใบส่วนจ้วยด้วยลงๆบาบีอดีกะกะมะมี่ตั่วบาเบ้ไม่เอาตะละ5ใบไปมั้ยลุอากะอนิเน่ไปดาบ่ฮู้กูเนาะอะกูเน่อะมาด้วยฉะเปี่ยวลุกกันไปเดตู้อะกูอะญิมะลี3ใบอะ3โมด้วยหมอบโพไปเดตะโพเบ้ดาซวยต้องได้ไปเลยนะตะยะอีลากะไปท่าเราอจุ้ยเสร็จแต่นี่เนี่ยเปลี่ยนอยู่บ่ไม่เอาอจุ้ยอ่ะน้อมมาเสร็จตะละ5ได้มั้ยลงไม่จริงน่ะนี่บ่กูอ่ะกูซ้ายอ่ะมาซ่าลงมั้ยบามากูไม่เปลี่ยนเลยทีเนี่ยตูคลีซูจี้โหลตูผิดฉินน่ะพี่อ่ะมาจินแน่แต่ตูตูหลุหลุเนี่ยมัตนาโหลตุ้ยมาตุ้ยแต่ๆโหลกวยจุ้ยอ่ะตะบ้อตูจองกางใหญ่ปะไล่ได้คามารอคลีเตียวโหลท่าคงไล่ตามาจุ้ยเนี่ยจุ้ยมิมีโหลลั้นตั้วยาหลอกได้อธิบาเว้ยအိနေကိုမဝင်ရဲလို့အိမ်ပေါဝါမှာရက်နေရဲ့ကျွေးလက်ကိုသူကဆွဲကင်ပြီးအိနေကိုခေါ်သွားပါတယ်။အိမ်ပြင်ပတ်တာမကအိမ်အတွင်းပိုင်းတစ်ခုလုံးခန်းနာနေပြီးကျန်းငင်းတွေကဖိဖိတောက်နေရကြောင်းကျွေးမှာချီတောင်မချရဲလောက်တဲ့အထိဖြစ်နေမိရဲ့။တနအေးကိုကိုညီမကိုရိုးနဲ့အတူနေမယ်ဆိုလို့ခေါ်လာခဲ့တယ်။ဘာလဲအိမ်ပေါ်လို့ဖို့လား။ဆူပါစတီပေါ်မှာထိုင်နေတဲ့မတ်တနာကျွေးကိုမျက်စောင်းထိုးပြီးမေးလိုက်တဲ့ပုံစံနဲ့လေတဲ့အောင်ချွေမချိုက်ပင်မဲ့သူမျက်နှာကြောင့်မတနာကိုပြုံးပြီးခေါင်းငိမ့်ပြလိုက်မိရဲ့ဖြစ်ပါမလားကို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 ညီမကိုအိမ်မော်လို့တော့မပြောပါနဲ့တန်နာရဲ့အိမ်မော်လို့ပို့ခေါ်လာမှာဟုတ်ရင်ကိုကိုကအလကားတင်ကြွေးထားဖို့ခေါ်လာလားတန်နာပြောလိုက်ရရင်မကောင်းမရှိတော့မယ်မင်းကဘာပြောချင်သေးလို့လဲအောင်မဲမင်းလေးပါလိမ့်နဲ့ရန်ဖြစ်ဖို့စလာပြီလားကိုကိုအကိုရောမတနာရောတော်ကြပါတော့နော်သူကဒီအိမ်မှာအိမ်မော်လို့ပို့လာခဲ့တာပါကရကန်ရှင်ရောင်ဝင်ခန်းနေရရှင်ရဘာပြောချင်တယ်လို့လဲကိုကြောသည်ဟာမတနာကိုပြန်ပြောဖို့ဟန်ပြင်းနေတဲ့သူ့မျက်နှာကိုကျွေစစ်စစ်စိုက်ကြည့်လိုက်မိရဲ့ကျွေမျက်နှာကိုသူပြန်ကြည့်ပြီးကျွေမျက်လုံးနဲ့ရစကားတွေကိုသူမြင်သွားတယ်လို့ကျွေထင်ပါတယ်မတနာကိုဘာမှမပြောတော့ဘဲစိတ်ဆိုးမှန်ဆိုးနဲ့လှေကောင်းကိုစောင့်နေပြီးတော့အင်ပေါ်တက်ကိုတက်သွားတယ်မင်းနာမည်ကကျွေရဲ့လားဟုတ်ပါတယ်မမတနာငါနာမည်ထည့်ခေါ်စရာမလိုဘူးမမဆိုမမလို့ပဲခေါ်မင်းကိုလည်းကျွေလို့မခေါ်နိုင်ဘူးကလေးမလိုပဲခေါ်မယ်ကျင်းနေရလားဟုတ်ကဲ့ကျင်းတတ်ပါတယ်မမလာစာကိစ္စတွေဘာတွေကိုတော့ငါစိတ်ဝင်စားဘူး
กูก็ไม่เอาเปล่าไปเลยสิวะเลยใส่หัวสาวเจ้ามาเนี่ยสีเนี่ยกันเนี่ยนี่บ้ามันน่ะงานไหนทับีมันน่ะสาดจะเชฟเยฟูลูบ้ามันน่ะคนนั้นไอ้สงฆ์พยายามจะเลี้ยพยายามในใส่หัวตัวเราสิวะมันน่ะสาเองงานนี่เป็นสาตัวจริงเลยอารมณ์เลี้ยงจะเอาเงินมาปานเนี่ยงานอยากจะเนี่ยเลยชอบที่ชัดเด่นปุ๊บกะกะมันนี่เนี่ยนี่โน่นเนี่ยก็มองมาเฉยเนี่ยมาหูฟูสว่างงานเล็ดติดลูนี่โน่นเช่นเล็ดติดบ้านเลยเฮ้ยเก็บบ้านมาอย่าโกนไหนมาไอ้บ้าทีวีไทยจีอาลงว่าคุณไม่ผิวลูกเสียมชินชาจันลูกบ้าไอ้เบียจันเนี่ยส่วนใหญ่จะรักจะขาวคุณผิวไหมทำไมไม่ไอ้มาย้ายคุณมาเปลี่ยนเนาะเช่ทับยาวไหมงาสายตัวเนี่ยเฉยมางาอยากจะลงมาตัวพี่เด็กขามอยู่เลยมั้ยนี่โน่นเนี่ยเอาไปชินีมั้ยงาพ่อมาจะจะน่าเลยล่ะเฮ้ยเก็บมาช่วยเหลือตรงข้างนี้ตู้จังงาช่วยที่ข้างนี้อะไรตู้จังงาช่วยมานาเรโกช่วยหน่อยเลยอะไรชื่ออันนี้เอฟเมสสัตติมาขันตาดาสุราพัฒนาอุติเจเจมาเลยเมื่อที่เองเนี่ยมาอัลลูดเดชยานเวปีนี้กูมีชิวก้าวเราเนี่ยมาเนียเมย์เราเลี้ยงยานเนี่ยทำไมดูสาวกูมีชิวเราสาวพี่มาเนี่ยหันเนี่ยน่าฟื้นมีบุษงมาซะสีบุษเนี่ยเปียอปะพี่สิทธิ์คู่คู่เปียกดาชาราชิลูกาเราเชื่อแล้วกูเอเมย์ทั้งหมดบอกเด้อเนาะเช่เจนน่ามาเลยมามาช่วยอะไรตุ้มยาพี่สิวสิ่งในเราเปียมาเลยตุ้มยาไม่พออ๋อเปียกจะจันดีเราเปียกแค่ไม่เปียกเนี่ยงานเนเน่มาตีแข่งแต่แดงมิงมาไม่มาหอบุช่วยตาเด็กเสสจงลองทอดาทับีโชคดีท่าเรศกุลลบไปไล่ผู้ที่แจ้งเวปีขามาอภรรกาเซนลายตัวมีไล่เด็กขามาช่วยมานานเนทอดาเรศีเปียวจ้าตัวเกย์อะไรช่วยนี่อะไรล่ะเซนเบียล่ะฮู้ปีไปนานานี่เล่าป่ะช่วยกูยิ่งเมาเองบอกลูกท่าลำเขาเบาจีมันนี่เดี๋ยวลูกบ้ากูกูรู้เนี่ยพาไปลูกทำไมดูมาซ่าอะไรแต่น่าเบียวลูกละเมาเบากูจีอามีบารีเนี่ยลูกบีประตูเนี่ยมาแล้วส่งมาซ่าเดี๋ยวลูกบ้ากูยิ่งเมาขอวิวในเสือลูกเมียพี่นี่ตาเขวี่ยนี่ยารอเลยก้าวกูเราเนี่ยมาแล้วก็จีกูเลยติดแต่นี่เชลูกมาเมาเบียวกี่ลาบ้าข้าทำไปจีเอ้ยมันนี่นายเบียวน้อยจีเช่นเปลี่ยนบุบไปไหมนี่นายมาเลยกูจีบ้ามาไม่เพี้ยบ้าแต่น้าเบี้ยวมาจะรัดคู่บ้าไปเสียงก้าวเสียบ้าเลยจีฮักเก้เสียงก้าวไหนจีบลูกเพื่อพยายามมาเลยลีจีจะทำยังมีมีเชื่อเชื่อสาวตัวเด็ดตัวจีบจีเป็นแม่ยังจนละเข้าบ้าเลยจีหลังเนี่ยชอบพูดมีบุตรใจทะเลวิสาวิโกวิเซนบีจีนั่นนี่ตัวมีเนี่ยค่ะจีเป็นแม่ยังจนละเข้าแม้แต่น้าก็ตัวเนี่ยจีจวนตรงเฮียนี่มูชินี่ฮักกูมันเนี่ยแต่ลีแต่ละเราช่วยเทนเอมี่เลยช่วยไปรู้ไว้ก้าวเราไปอาการพี่ก็เห็นแล้วจะข้ามมาไม่ใช่เหรอตู้ชินี่เฉยมาซูแม้แต่น้าส่วนสาบยาจะได้ตัวจะเกลอแม้แต่น้าอุนสันวันตัวเดียวมโหผู้หลอนนี่จะลาเรามาช่วยตีลาเกียร์เลยให้เคลมอ่ะเช่แม่มาหลังจากนั้นพี่อาจจะแม่มาขี่แบนในเดินทางนี่ล่ะเอาไปเลยแม่มาขี่แบนในช่วงนี้เนี่ยก็พี่อ๋อพี่อามากระทำอะไรแม่มาในโลกขี่แบนเนี่ยมันทุนยาไปโหเดียวกันเลยไอ้ขี้บ้าพาพี่ลงมาเตะแต่พี่นี่อะไรไม่ติวช่วยไหมไอ้เป็นของเขาเปลี่ยนไหมมาเข้าบ้านในมามาเอขี้บ้านเรียบๆช่วยตัวพ่อจ้าหรือวะขี้บ้านเรียบๆช่วยเชลวามาเข้าบ้านในน้องโอ้ในนู้นเดียวกันขี้เชตุเรียบอลีแม่ในนู้นเดียวชูไรยามาเดียวกันง่ายเอาเดียวกันขี้บ้านเอาไปเล่าข่าวจ้าอะไรดิเลยมามาไอ้ลูกเราไม่เปลี่ยนเนี่ยนี่ว่าอาพาเปลี่ยนท่าเลยเราเปลี่ยนไม่เปลี่ยนอย่างหรือเปลี่ยนท่าเลยมาหกละแล้วถ้าขาพยามาขี่มามากันเนี่ยพามาเล่นแต่มือชิวนั่นอะไรนั่นตีนี่ขี่มาในเบียร์อยู่บิงอ้าเชียนนี่ทั่วตัวหรอกมาแต่นะช่วยตีแค่ไหนเดี๋ยวเราตีขามาเลยกูว่าไอ้ยังก็ลุ้นๆในวิถีเนี่ยกงกูพี่ว่าไอ้ช่วยเสียเรื่องตายวันงานลากเรื่องตุ้มหอบผู้พี่ยามจะเจอตุ้มหอบผู้ส่วนน่าเลยวะเอามาจีจีเจเจลูบ้าวาลุไอ้ซีมากำยังเอาขับบ้านนี่ไรด่ามาแต่นะฉันก็เชื่อฉันน่าลาบิลุเทนี่ยาละวิจิอาพิเศษฉันตาเด่นฉันตาเลยไหมเช่นเปรามาสิฉันตาในสวามิชิวมาหกละจุดที่ลูกหลงเชิญลงงั้นงั้นจะลากันมาหกผู้ฉันอยากจะจุดยาเจ้าตัวเชิญมาลูกตัวเชฟเจ้าจุดมือบุญเนี่ยตัวลูกอาจจะลูกกันไปบุญลากันละก้าวมาลูกบ้ามาวานเนี่ยภาษาที่อาทำให้ลูกเชื่อมาเนี่ยกลัวท้องอัดเต้าในเปียถั่วละไหมที่ลูกต้องพิสูจน์ไปเจ้ยายจะขังงาสาวเหมือนพิสูจน์ไปเลยนี่ลูกจะได้สนาเลยพี่งาเลยจะตาลาบ่จะคุ้นเราเชียโนนี่เนี่ยเดบิตัวเองงายเอาจะเอาหน้าลุ่นเนสเซบีช่วยงวยลองยาเลยไหมในลูกขี้เช็ดตัวเนี่ยไอ้ยาประมาณตัวเนี่ยเอาขี้บ้านเนี่ยเขมีเนื้อชาปอไอ้ยาไปยาตาเจสุสเซบีพิสูจน์ไปเลยสัมมาเชื่อในลูกเช็ดขี้บ้านเนี่ย
มาตนาพยาสียงขี้มาเทถ่ายจิ้งแปงหูจีไรไปจิ้งแม่นาคุปเจ็บเบาไรเดยินดีเดียวยาวไรแปงหูเช้าไรจะมีมาหูจ้าตัวไรขี้แปงหูเสียงมะกังสาจีบีอ๋อจุยเอ็นละกาลีเอหูเสียงเมียสามยาวเด็ดตัวไปมาตนาไอป้าพี่สีกูยาวตัวไรดอดานเอชเซ็ตวยย้อนอบีจุยขนาโกตะคุลงมามาตนามาเล่ทวัดตัวไปจะมีมาหูเล่จ้าตัวไรนี่เงาป้ายให้เดบอลีป้ายให้ยังในมาหูตาบาปีมาจุยไอ้บอดะพยาแค่อันนี้ไอ้เอากูพี่เส้นตัวบีไอ้น้าพี่มีหัวสังวานี่ท้าวจูบีอ่ะไอ้บอดะกูพี่จะลากเลยนี่ละกันท้าวคุชาริสันชื่อตัวบีมาเชื่อสักแค่มาพังแค่มีท้าวอะไรไหมนี่เชื่อมาโดนเลยเหรองาดูท้าวบีดังมันซะงาตีขางาเชื่อดูเด่นนี่ดูท้าวบีดังมันมาละมาดังมันละนี่ของงาป้าพี่ลูกดังมันอะไรมาดังมันเหรอนี่ของตับยังไงมาแต่นากันงาเงี้ยไปไหมจุ้ยตัวเด็กแกมกางเกงเปลี่ยนตัวนี่ตัวเอวเปลี่ยนยาวๆเช่นเอ็งพอจะกัดแต่หนูจะเปลี่ยนรอดได้ละเก๋จุ้ยตาหน้าวันนี้พี่นี่จะอะไรกูตาหน้าโอเคเปล่าจุ้ยแล้วเธอจะเอาช้าเลยปะกูเบียวแล้วน่ารำมั้ยกูตูเลยตาหน้าแค่ไหนโอ้คุ้มเว็บีมาดึงเอาแอนซ์เรียแล้ววิญญาณรีคุ้มเนี่ยตาหน้าจุ้ยตัวลูกตนาวตะฟูลงนี่เกว้ากูกูบ้านี่บ้าเปล่าล่ะมาหอบผู้กู तू เปล่าล่ะน้องมาหอบผู้เอ๊ะสิชินจาบาจุ้ยจุ้ยละเทียดาวช้าเลยบากูสกาวน้าเรามาญีมาเลย तू ตาหูจ้ายายงเน่จุ้ยดอดารีเปียเจนเนบีถ้าเป็นแม่มายาญาบี तू สิช้างตามูไปไหนเนี่ยแม่มาเตียกูรอ तू สิมามาท้าฉันเอากองมานี่หาปลีปลาเนี่ยบลาบเลยเปาะตะเดง่ายกูจะได้ข่าวใหญ่ชูเลยง้าวเชื่อไม่ได้มีมาเดียวหรือเปล่าแกนี่เนี่ยไทยดานะตาเบ้อ้าเก๋ฮะเก๋ฮะมาแต่นายเชียวเลี้ยที่เบียดดูเวลาไปเชียวว่าในวันไปดูตาลีดานเนี่ยเช่าป้อมยาสาทุกชาไลเดตัวใหญ่เนี่ยมาเปลี่ยวขึ้นไปเลี้ยจานเนี่ยมาแต่นายมีนายอะไรข้ามาหรอจะมุ่งมีมาจับพี่เบี้ยอัตชิวยาจะไล่เพ่ตานาตานาจุ้ยมาพี่เนี่ยกูเชื่อไม่ไหมไอ้บอดะกับพี่ลวาเส้นลากเรียจุ้ยอูดียังก้าขี้พิงจีอากูดาพี่ป่าเลยแล้วตานาเอกัวเดลฮอทวันเย่ตัวเอกูมีไรตานะแต่เช่นก็เพ่ก้าได้แข็งอ่ะผมเปลี่ยนมีเอาไปจุ้ยใส่ดูรถตัวเก๋ขี้พิงจีอากูยังมาเช่นบัดเดียวสู้เอาหน้าเรียวินาเนตูยังลงหนีพี่เอาไปเลี้ยจ้าตัวเลยแต่ชูเจ้าลูกน้าจ้ามีลงหนีพี่เอาไปลานี่บีอามาอุดีพี่ลานี่มีลงจ้าอากูยาชายนี่น่าอุลเลนเนสเอาไก่มีเอค่ะยี่บอจุ้ยจ้าเนี่ยขี้แพนุก้าจุ้ยเล็ดเทกไล่เต็มปาลาเกจารีอัตตะกูมันเนลูชูนี่ฮาเบเมล็ดเทมาเอาไก่ทารียาริก้าขี้แพนพี่เนี่ยลูจุ้ยตรีทามีเอจุ้ยจันน่าปาร์เอจุ้ยติขานเนชกูที่ปาลาเกเรตัวจุ้ยติขานไหนส่วนไม่ชิวโอ้ยกานีลานี่เอเพเพกูมีดูยาเอค่ะจุ้ยวันตาตัวมีเอเพเพกูจุ้ยจุ้ยส่งเวียร์เราเมเพเพกูจุ้ยจังเลยฉันคุยพี่อาคุยยาเราไหมเพ่น้าสาวทวดตะกูเพราะว่าเรนเน่ไม่ชูนายแกจุ้ยฮะยี่บอข้าเนี่ยขี้แบนวิบมาอัตตะวิญญ์จุ้ยเล่นตัวแกยาเลยจุ้ยน้าโอ้พี่ลาบีปุ้ยจีทารีตุยเอที่ด้วยกูรอจุ้ยตีนายน้ำมันมาหอบเอาอัตตะแม่เนี่ยข้าน้ากูบอมาขี้แบนวิเนี่ยวิสานเนี่ยจุ้ยสาบานากาผู้สาวตัวเนี่ยเนี่ยติดสิ่งยิ่งแต่สาบีส่งแกอัตตะนายน้าส่งพี่กันรอผู้สองตัวเนี่ยสีกาลุเนี่ยเพียงอาทิตย์สองลูกนั่นเมื่อตาอยู่จมีอาพี่เขยชายตัวเองก็ช่วยกูเปลี่ยนเดินชงชาเกเรไอ้กิจสารีพี่ส่งตัวบินออกไปมากูเจอตีฮะก็ช่วยมีเงินกูมีบ้านเย็นลูกตบท้าบีเองบอกกูขอเต็มพี่อ๋อพี่ส่งลูกไก่ช่วยมือเกเรเลยโอเคว่าเช่นอะคุณตัวเมื่ออาเป็นน้าเซนไปเกจารีด้วยจูเบจิซูเต็งชิบารีน้องนี่รีมาเลยสั่งงานกูเต็งสับบีมาพี่ลูกสามีอาเป็นจ้าบ้าองลูกเปียวใจเนี่ยน้องสั่งไล่ไปเช่น